ศรัทธาฟังกั๋นทั่วบ้าน คลื่นสีขาว ได้มาอู้จ๋าปากต้านสู่วงศ์วานปี้น้อง พระอาจ๋ารย์เสน่ห์กะหลง ได้มาจ๋าอู้ เป๋นกำกล่าวร้อง เอาธรรมะ เอาสู่ต้องวิชา ครับอาจ๋ารย์ครับ ครับผม ครับ ก่ำลังอู้นี่พอดีครับ ครับผมอาจ๋ารย์ครับ ตางอาจ๋ารย์มหาสมชาติก็เป๋นห่วงเนาะ ว่าอั้นเข้าได้ยังเข้าได้ อี่ป้ออี่แม่เฮาก็ มันแบบปกติเฮาฟังคลื่นลำปางเนาะ เฮาอันต้องไปฟังในคลื่นเหียก่อน เฮาถึงจะอู้ได้ ตั้งแต่เฮาอู้ไปมันเป๋นเกิ่งเป๋นก๋าง ศรัทธาเปิ้นก่ำลังเข้ามา ก็เลยเปิดเพลงคลอไปก่อน รอก๋านเข้าใจ๋ หรือว่าก๋านฟังหื้อมันเข้าระบบเหียก่อนเนาะ เฮาจะอู้ไปกะศรัทธาเปิ้นก็ยังฟังกั๋นอยู่ ต๋อนนี้คลื่นฝายหินก็ได้เกาะลิงก์สัญญาณเรียบร้อย ผ่อตางเฟซบุ๊กไลฟ์ก็ได้ อี่ป้ออี่แม่เนาะ เฟซบุ๊ก นี่ก็ยูทูบไลฟ์เนาะ ตี้อี่ป้ออี่แม่เข้ามาฟังกั๋น แต่ว่าก็เปิดเพลงก็ โอ้โห ไปก็รอเวลา ตางคลื่นลำปางก็ โอ้ คนเฒ่าก็โทรมา วันนี้ก็ตะกี้ยายสมบูรณ์โทรมา แล้วก็ยายซิมโทรมา โทรมาว่า โอ้ ลำปางง่อมขนาดนัก บ่ได้ยินเสียงพระอาจ๋ารย์สักรูปสักต๋นสักองค์ คลื่นลำปางเปิ้นปิดสถานีไป หลายๆ คลื่นนะ ฟังพระอาจ๋ารย์สมชาติเปิ้นบอกว่า ตางคลื่นเมืองฝางก็ยุติไป ตางคลื่นตางเวียงป่าเป้าก็หายไปเกิ่งนึ่ง นี่ หายไปเกิ่งชั่วโมงก่อนนะ แล้วก็คลื่นตางน่านก็ได้ยินว่าปิดตั๋วเหมือนกั๋น เพราะว่าถ้าเป๋นเอกชน เป๋นอะหยัง อี่ป้ออี่แม่ เปิ้นก็ยังมี เปิ้นฮ้องว่าสปอตนะ ในก๋านรองรับ แล้วถ้าเป๋นคลื่นธรรมะ ครูบาอาจ๋ารย์ตี้เข้ามาจัด บ่มีรายได้ บ่มีสิ่งตี้ยังเป๋นค่าตอบแทนสักอย่าง อี่ป้ออี่แม่ ทำงานด้วยใจ๋ ทำงานเพื่อประชาชน อย่างอาตมาภาพเนี่ย ก็อยู่ตกแจ้ห่มลำปางไก๋ ไก๋จากบรรดาอี่ป้ออี่แม่ตี้ฟังรายก๋านเหมือนกั๋น แต่ก็พยายามเข้ามาอู้ธรรมะนะ เพราะว่าอะหยัง ก๋านตั้งสถานี งบประมาณนึ่งสูงอยู่แล้ว แล้วก้าใจ๊จ่าย ก้ารายเดือน ก้าแอร์ ก้าไฟ ก้าพัดลม หรือว่าในห้องส่งเครื่องกระจาย มันก็ย่อมมีก๋านใจ๊ไฟ ใจ๊อะหยัง ในเป๋นก๋านตี้เป๋นทุนทรัพย์เนาะ อี่ป้ออี่แม่เนาะ ต๋ามตี้เข้าใจ๋ บรรดาอี่ป้ออี่แม่ตี้ฟังรายก๋านในขณะนี้ ก็ฟังกั๋นมาเมินเนาะ คลื่นสีขาวนี่ประมาณ 10 ป๋ายกว่าปี๋ 20 ป๋ายกว่าปี๋มาละ สมัยอาตมาภาพบ่ได้เข้ามาเตื้อ จาวบ้านเฮาก็ยังฟังอยู่ คนเฒ่าคนแก่ก็ฟังคลื่นสีขาว ฟังต๋อนก๋างคืนนี่ แต่อาตมาภาพเข้ามาคลื่นลำปางนี่ประมาณ 3 ปี๋ ได้เกาะลิงก์ไปตางเจียงใหม่นะ คลื่นฝายหิน คลื่นสีขาว ก็ได้ฟังกั๋นไปแหม แต่ก่อนอาตมาภาพก็จัดคลื่นเจียงฮาย คลื่นพุทธศาสนาจังหวัดเจียงฮายเหมือนกั๋น ปู๊นวัดพระแก้ว แล้วก็คลื่นอำเภอเวียงชัย ลำเดียว ก็ได้มาจัดอยู่ตรงนี้ ก็เลยซัวะตางปู๊นเหียเนาะ เพราะเปิ้นฟังคลื่นใหญ่ก็ได้ อี่ป้ออี่แม่ ถ้าเกาะลิงก์สัญญาณไปเนาะ ธรรมะต่างๆ อยู่ไหนก็มีธรรมะ อย่างอาตมาภาพอู้ไปตะวา ตะวาอู้เรื่องโทสะ โมหะ โลภะนะ อันนี้คือเรื่องก๋านอยู่ก๋านกิ๋น หรือว่าก๋านต้องก๋านสิ่งตี้จะมาบำรุงตั๋วต๋น ก็คือความอยากได้ อยากมี ใคร่ได้ ใคร่มี ความอยากของมนุษย์ไม่มีที่สิ้นสุด เจ้นได้ว่าบ่เสี้ยงลมดัง หรือว่าต๋ายไป มันเกิดต๋าหันก็เกิดตัณหานะ เกิดตัณหาในความอยากได้อยากมี อันนั้นเป๋นสิ่งตี้ครองในจิตใจ๋มนุษย์คนเฮา มันก็ยากอยู่ เพราะวันนี้จะอู้ธรรมะในชั่วโมงนี้ แต่ชั่วโมงตี้สองประมาณทุ่มนะก็จะเป๋นข่าวเนาะ อี่ป้ออี่แม่เนาะ จะเป๋นข่าวนิยาย เป๋นเรื่องไป เพราะว่า 6 โมงนี่ บางตี้บางสถานีตี้เปิ้นเกาะลิงก์สัญญาณเตื้อๆ เปิ้นก็จะเป๋นเพลงหรือว่าเป๋นสปอตเนี่ยของเปิ้นไป เฮาอู้ไป คนเฒ่าเปิ้นก็รอฟัง เฮาจะเอาข่าวเรื่องใดมาอู้ ปกติอู้เท่า 2 ทุ่มนี่ ก๋างคืนเปิ้นก็งดเพลง แล้วเปิ้นเอาธรรมะเข้าใส่ หรือว่าเกาะลิงก์สัญญาณตังคลื่น ตังสี่คลื่น สีขาวก็ดี คลื่นฝายหินก็ดี สิ่งต่างๆ เปิ้นก็ได้ฟังไป อย่างของเฮาก็ได้ฟังกั๋น เป๋นตี้ เป๋นตี้ หรือว่าเป๋นหย่อมเนาะ เป๋นโซนนี่นะ ถ้าว่าอู้แบบร่วมสมัยก็เป๋นโซน เป๋นตี้ มาได้ 2 ชั่วโมงจะอยู่ตวยกั๋นนี่ อาตมาภาพจะอู้ไปก่อน อู้ธรรมะฝากจิตฝากใจ๋วันนี้ แต่ว่าธรรมะแบบลึก วันนี้ก็ธรรมะแบบบ่ลึกนะ ธรรมะแบบบ้านๆ อันนี้ก็โทรศัพท์ก็วันค่ำ ปิ๊งป๋อง ปิ๊งป๋อง ปิดไหนก็ได้ เพราะมันจะได้หมอ พอดีมันไปอัพของอาตมาภาพลงเป๋นคลิปเร็วเนาะ มันก็คนเข้าไปผ่อฮะ คนเข้าไปผ่อ คนเข้าไปดู แล้วมันก็เข้าไปกดไลก์ มันก็ดีดขึ้นมาวันค่ำ วันค่ำ เอาไปตี้ไหนจ๋ำเป๋นได้เอาโทรศัพท์ซ่อนนะ ตั้งแต่ป้อมบ่ได้ ป้อมเปิดเน็ตเนี่ย เพราะมัน อัน เฮาก็กั๋วเปิ้นรำคาญ มารยาทในก๋านใจ๊โทรศัพท์ บางคนปัจจุบันนี่หันกั๋นนัก งานปอยหลวงปอยลาม งานศพงานสร้าง งานขึ้นเฮือนใหม่ เปิ้นพระสงฆ์พระเจ้าทำพิธีอยู่ อู้โทรศัพท์ก๋างหมู่ดังก๋องก๋อง บางคนหยิบโทรศัพท์มาเต็ก ดูหนังดูละครสั้น มันก็บ่เปิงเนาะ อาตมาภาพบ่เต็มว่า ถ้าไปตังนอก หรือว่าถ้าอยู่ในช่วงทำพิธี ช่วงในช่วงต่างๆ อาตมาภาพจะบ่จกบ่ก๋ำขึ้นมาเลย เป๋นก๋านหื้อเกียรติเจ้าภาพ เป๋นก๋านหื้อเกียรติเจ้างาน บางคนนี่ก็ไปน่ะ มันอดบ่ได้เลยกั๋น ประมาณชั่วโมง 2 ชั่วโมง บ่เถิงนะ ตั้งแต่พระเจ้าพระสงฆ์ทำพิธีก็ประมาณชั่วโมงกว่า เอาโทรศัพท์มาเขี่ยมาดีดนะ ผ่อกั๋น จิกั๋นผ่อ จิกั๋นผ่อ มันก็ยากหื้อคนอื่นตี้เปิ้นตั้งจิตตั้งใจ๋ฟังก็ดี ยากเกิดความรำคาญ ก็เป๋นบาปนะพ่อแม่ เป๋นบาป บาปในก๋านทำหื้อคนอื่นเกิดความไม่สงบในใจ๋ ตั้งแต่เปิ้นกะป๋งโล บางคนก็เป๋นบาปในหยัง ตั๋วมาฟังธรรมก็ตั้งใจ๋ฟังกะ แยกโสตประสาทหูกะ มันไปแยกได้หยัง ตั๋วอยู่ใก้หูเปิ้นแว่งๆ ตุ๊เจ้าพระสงฆ์เปิ้นนั่งตังหน้าเปิ้น มันเป๋นจะอั้นไป อี่ป้ออี่แม่ญาติ เอาวันนี้อาตมาภาพจะยกเรื่องมารยาทในก๋านกิ๋น วันนี้นะ แต่ได้เขียนเอาไปลงในสตอรี่ เอาไปลงในคลิปเร็วเหมือนกั๋น มนุษย์คนเฮามันย่อมมีก๋านอยู่และก๋านกิ๋น มนุษย์คนเฮาเป๋นสัตว์สังคม สังคมในตี้นี้ก็คือหยัง เปิ้งปาอาศัยกั๋น ทำงานร่วมกั๋น อยู่ตวยกั๋น ฮักกั๋น แป๊งกั๋น บ่เบื่อหน่าย บ่ใส่ร้ายป้ายสี บ่หวังว่าคนนั้นดี คนนั้นจั่ว บ่จี้ว่าตั๋วนี้เด่นเหลือหมู่ เอ๊ะ บ่อู้คู่ตี้เปิ้นหื้อกั๋วในตั๋วต๋นของเฮา ว่าเปิ้นมีฐานะร่ำรวยกว่า มีศักดิ์ศรีกว่า มีอำนาจเหนือกว่า เป๋นผู้อยู่เหนืออำนาจคน เป๋นผู้ตี้มีต๋ำแหน่ง มียศ เดี๋ยวบางคนเป๋นก๋านกระทำข่มขู่ทางจิตใจ๋และสายต๋านะ บางคนเนาะ เปิ้นก่ำใค่เข้าละ เปิ้นก็คนใจ๋เหมือนกั๋นกู้คน คนตุ๊กมี คนจ๋นมี คนรวยมี สิ่งต่างๆ ถ้าว่าคนเฮาเนี่ยหื้อคนอื่นเกิดความตุ๊กข์ร้อนฮ้อนใจ๋ หรือว่าก๋านข่มเหงโดยสายต๋า โดยน้ำเสียงก็ดี บ่ถ้าจะอั้น อี่ป้ออี่แม่ จะอั้นนี่เป๋นสิ่งตี้ไม่ดี ไม่สมควรทำอย่างยิ่ง โอ้ อาตมาภาพก็จะอู้ไปต๋ามเรื่องมารยาทในก๋านกิ๋นเนาะวันนี้ โอ้ ลืมเสียบอันนี้เดี๋ยวก่อนเด้อ แหมหอ ลืมเสียบไมค์ แหม อู้ในก๋าเฟซบุ๊กมันจะเป๋นเสียงโซ่โซ่ซ่าซ่า อี่บ่ได้ อ่ะ เสียบเข้าละ อ่ะ เพราะว่าถ้าว่าเฮาบ่ใส่ไมค์ มันจะตัดเสียงรบกวน เสียงคนตังนอก หรือว่าเสียงพัดลมอะหยังตี้มันเข้า มันจะจ้วยตัดนะ อี่ป้ออี่แม่เนาะ เฮานี่จะอู้เรื่องมารยาทในก๋านกิ๋น คนเฮา นึ่ง คนเฮาอยู่ตวยกั๋นในสังคม นึ่ง ทำงานร่วมกั๋น กิ๋นร่วมกั๋น อาจจะนอนตวยกั๋นก็ได้ แต่อยู่คน หรือว่านอนคนละตี้ก็ได้ หรือว่ามีก๋านมีงาน หรือว่ามีอะหยังตี้ต้องทำกิจกรรมร่วมกั๋น อาจจะเกี่ยวกับก๋านเรื่องต้องไปพักพาอาศัยกั๋นเป๋นวันสองวัน อยู่ในร่วม เฮาควรจะมีมารยาทในก๋านตั้งต๋นตั้งตั๋ว บางคนอยู่ตวยกั๋นบ่มีมารยาทหื้อเลย แม้กระทั่งก๋านอู้ นี่ ก๋านอู้ก๋านจ๋า ก๋านวางตั๋ว แต่วันนี้อาตมาภาพจะมาอู้เรื่องก๋านกิ๋น ก๋านกิ๋นมี 12 อย่าง มารยาทในก๋านกิ๋นข้าวร่วมกั๋น มันเป๋นธรรมะกับพระอาจ๋ารย์ อันนี้ก็คือธรรมะเหมือนกั๋น ธรรมะแบบบ้านๆ ธรรมะ มารยาท เป๋นมารยาทเนาะ อี่ป้ออี่แม่เนาะ มารยาทในก๋านวางตั๋ว ในก๋านกิ๋น ก๋านกิ๋น ก๋านขบ ก๋านฉัน ตุ๊เจ้าเฮาก็เหมือนกั๋น ตุ๊เจ้าเวอยู่ตวยกั๋น พระพุทธเจ้าหื้อใจ๊ในก๋านขบก๋านฉัน เป๋นตุ๊เจ้าจะไปเดินต๋ามหนตางกาบลูกจิ๊น ฟุ้ย ฟุ้ย ขบเม็ดเต้า ขบเม็ดบัวผัด ถ่มตวยหนตางทุย ทุย ทุย ก่ำเปิง ไม่สมควรแก่สมณะสารูป เป๋นแม่ญิงก็เหมือนกั๋นเนาะ กิ๋นอะหยังตกปากตกคอ กิ๋นไปไหน อู้ตวยสัน น้ำลายใส่เดียนสันๆ เนี่ย โอ้ มันก็บ่น่าดี ผ่อดีกอย มารยาทในก๋านกิ๋นข้าว อู้ใค่หัว อู้ปากดัง เนี่ย หื้อบ่สมควรอย่างยิ่ง ยกหื้อบ่สมควรอย่างยิ่งนะ มันเป๋นสิ่งตี้ไม่ควรกระทำ เป๋นสิ่งตี้บ่ควรกระทำ ถ้าเฮาอยู่ในจุดนั้น หรือว่าอยู่ในสังคมนั้น ถ้าเฮายังทำตั๋วจาอั้น บางคนเปิ้นก็รังเกียจ แต่เปิ้นก็บ่จ้างติ บางคนติก็ก๋ายเป๋นโขดไง เป๋นโขด เป๋นเกลียด เป๋นบ่ชอบ เนี่ย บางคนนี่ จะจังกั๋นก็กำเดียวนะ อู้หื้อยากนัก อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ คนเฮามันเป๋นจาอั้น สังคมคนเรามันเป็นแบบนั้น ถ้าว่าสังคมเราไม่มีการสมบัติ เปิ้นฮ้องว่าหยัง สมบัติผู้ดีนะ บางคนนะ ว่าสมบัติผู้ดี หรือว่าก๋านวางตั๋ว ก๋านวางตั๋วบ่สมควรในตี้สาธารณะ สาธารณะกำนัน หรือก๋านวางตั๋วในสิ่งตี้ประเจิดประเจิดเนี่ย หื้อ เนาะ เสียงหับประตู๋เนาะ ดังขนาดนั้นอีกไหม ถ้าได้ยินอยู่ คนเฮามาหับประตู๋หื้อหั้น มันก็เสียงดังพ่องเนาะ คนเฮาในก๋านวางตั๋วในก๋านกิ๋น อี่ป้ออี่แม่ นี่จะอู้เรื่องก๋านกิ๋น ก๋านไหว้ ก๋านว่าเนาะ นี่บทประพันธ์ของอาตมาภาพ มารยาทในก๋านกิ๋นข้าวในสังคม มารยาทในก๋านกิ๋นข้าวตวยหมู่ คนเมืองเฮากิ๋นข้าวตกวงโด ไปงานหยังก็จ้าง เปิ้นจะมีขันข้าวขึ้นมา ขันโตกขึ้นมา แล้วมีข้าว คนแต่ก่อนนี่เปิ้นบ่ได้ใส่เป๋นห่อ เป๋นถุง เป๋นซอง บ่ได้โคตรใส่จาน เปิ้นเอาใส่ก๋องข้าวโด เอาก๋องข้าวมาตั้ง เอาแก๋งมาวางในถ้วย เอาจ๊อนมาวาง ฮ้องกั๋นกิ๋น มา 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 กิ๋นข้าวโว้ย เนี่ย ไล่กั๋นเข้ามานุบๆ กิ๋นข้าว ในมารยาทในก๋านกิ๋นข้าว อาตมาภาพเขียนไว้มี 12 ข้อตวยกั๋น ใผก็ต๋าม อี่ป้ออี่แม่เนาะ บ่ว่าแม่ญิงป้อจาย คนเฒ่าละอ่อน เด็กขาละอ่อนน้อย หรือตุ๊เจ้าพระสงฆ์ พระเจ้าพระนาย มันก็ย่อมมีก๋านรักษามารยาท รักษามารยาทในท่วงทีในก๋านวางตั๋ว มี 12 ข้อตวยกั๋น มารยาทในก๋านกิ๋นข้าวของคนเมือง อาตมาภาพจะอู้หื้อฟังและอธิบายไปเป๋นข้อเป๋นข้อ หื้ออี่ป้ออี่แม่ฟังแล้วก็เข้าใจ๋ต๋าม หรือว่าอาจจะมีคิดผิดแผกก็ได้ หรือว่าอาจจะหันต๋ามก็ได้ นึ่ง บ่ดีกัดกำข้าวจ้ำถ้วยแก๋ง ข้อตี้สอง บ่ดีงมแสวงใส้หาแต่จิ๊น นี่ ข้อตี้สาม บ่ดีหลอกลิ้น ปิ้นกำข้าวใส่ปาก ข้อตี้สี่ บ่ดีถมขากน้ำลายก๋างวง นี่ ข้อตี้ห้า บ่ดีคดลงใจ๋ก๋างก๋องข้าว ข้อตี้หก บ่ดีซัดจ๊อนเป่าใส่ถาดและถ้วย ข้อตี้เจ็ด บ่ดีนั่งเข้านั่งโวย อิ่มแล้วลุกหนีก่อน นะ นี่บ่ดีเด้อ นี่นะ ข้อตี้แปด บ่ดีคุมาตอนไว้หน้าตัก ข้อตี้เก้า บ่ดีกิ๋นนัก ลืมไว้ต๋าน้ำ ข้อตี้ 10 บ่ดีกิ๋นซ้ำยำเสี้ยง ข้อตี้ 11 บ่ดีอู้เรื่องว่าใผกิ๋นนักกิ๋นน้อย ข้อตี้ 12 หมดแล้วป้อย บ่ดีต่อยถ้วย ต่อยจ๊อน ต่อยจาน เปิ้นว่ามันเป๋นสันดานของคนตี้มีมารยาท ฟังเน่อลูกๆ หลานๆ อีโลกเป๋นกำว่านะ อาตมาภาพเขียนไว้ นึ่ง บ่ดีกัดกำข้าวและจ้ำถ้วยแก๋ง เฮาจะสังเกต อี่ป้ออี่แม่ กิ๋นข้าวตวยกั๋นเป๋นหมู่ บางคนกิ๋นข้าวบ่เหมือนกั๋นสักคนอะ บางคนก็ปั้นข้าวจ๋นป้อเหนียว ปั้นหนุด ปั้นหนุด บีบ บีบ กำ กำ เปื้อจะจ้ำ บางคนก็ปั้นยาวอย่างข้าวหลามเนี่ยนะ ข้าวจ้ำน้ำแก๋งเกิ่งนึ่งละ จ้ำไว้หั้น แล้วก็ยกขึ้นมาใส่ปาก ยกใส่ปากแล้วก็กัดข้าว นี่ นี่ หรือว่าแหนบจิ๊นลาบก็ดี แหนบแก๋ง แหนบผัด แหนบจ่าว หยังก็ต๋าม เอาใส่ในปากแล้วก็กัดกำข้าว นั่น มันไปดีใหญ่ อี่ป้ออี่แม่เนาะ แล้วก็เดี๋ยวกัด ก็เอาไปจ้ำถ้วยแก๋งกั๋นว่า ถ้าว่าหอเฮียนตวยกั๋นสุมา อี่ป้ออี่แม่ ผัวกับเมีย ลูกกับป้อกับแม่ มันก็แล้วแต่เขาในบ้านเนาะ อ้าว เปิ้นจะกั๋น เขากิ๋นปากเดียวจ้อนเดียวกั๋น กูหิบมึงหิบ เปิ้นกำจะกั๋น แล้วไปกิ๋นตวยหมู่ตวยจุมนี่ก็ ไปกิ๋นตวยเปื้อนฝูงก้า เปื้อนแขกมา ก๋าฮ้อนดาเข้ามาสู่เปิ้น เจ้าเฮียนปะเข้า เจ้าเหล้าปะกิ๋น นี่เปิ้นว่านะ มา มากิ๋นข้าว โอ้ เจ้าเฮียนกิ๋น ใผจะไปกิ๋น อี้เหรอ เออ เจ้าเฮียนดามาก็นั่งกิ๋นนะก่ะ กิ๋นอ่ะ เปิ้นก็กิ๋น ตั๋วก็กิ๋น เออ หมอเนี่ยปั้นข้าวกะลิกกะลิก แง้วหมอกอั้นหมอกกอกนี่นะ บางคนนะ บางคนก็ ปั้นยาวอย่างป๋าท่องโก๋ทอดนี่ จ้ำใส่ปาก แนบใส่ปาก แล้วก็กัด กัดเข้านะ ถ้ากัดแล้วลื่นหมด เฮาว่าดูเนาะ อี่ป้ออี่แม่เนาะ กัดแล้วก็หยิบใส่ในปาก หยิบตี๋น หยิบตี๋นใส่ปาก แล้วกัดเข้า เดี๋ยวเอาเข้ากั๋นน่ะ ปั้นไว้แล้วลูก มันปั้นไว้แล้ว มันกัดไปเกิ่ง เอาไปจุ่มน้ำแก๋งครับล่ะ เตอะ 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 ลางพ่องก็เกี้ยวฝืนไปฝืนมา กากพริกติดเหงือกหั้นอยู่ เอี้ย ผักอันป้อม ติด โอ้ เฮาฟอกก็ตึงหยึกไปเป๋นกำ เป๋นกำอันนี้ ถ้าว่าบ่งามอี้ก็กิ๋นเลี้ยงกั๋นเนาะ ว่าตวยกั๋น น้ำลายปู๊ตวยนะ มันจะยากเข้านะ น้ำลายปู๊ สุมาอี่ป้ออี่แม่ คนเฒ่าคนแก่ ตี้กิ๋นข้าวกิ๋นน้ำเน่อ จะไปว่าพระอาจ๋ารย์ อู้ อะหยังบ่ฮู้ฮอ อี่แหมเมาะ นี่คือมารยาท มันมีแต๊ก่ออี่ป้ออี่แม่ว่าเนาะ เดี๋ยวเฮาท้ายรายก๋าน เฮาก็โทรมาโซะกั๋น มาโว้กั๋น นี่ วันนี้กัดกำข้าวจ้ำแก๋ง นี่ อันตี้สอง บัดนี้งมแหวงๆ เออ ใส่หาแต่ตอนจีน โล บางคนนี่ ตะ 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 เป๋นหมูนะ บุญนะ แก๋งผักกาดใส่จีนอี้เนาะ แก๋งแคป๋าอี้เนาะ แก๋งแคจีน แก๋งแคไก่อี้เนาะ โอ้ มือนี่มาตึง อย่างตากอะเนาะ งมแงม งม งมแงม งมแงม สูนหา ซอนหา แสวงหาเนี่ย บัดนี้งมแหวงๆ ใส่หาแต่จีน คนนั่งกั๋นเป๋นสี่เป๋นห้า จีนมันจะบ่มีเหียครบกู้คนเนาะ บางคนมันก็มีเนาะ นั่งเจ็ดแปดคน สามสี่คน จีนมันมีห้าหกตี๋น มันก็คนตี๋น คนตี๋น ตี๋นไป จะหยิบเน่อก็เกรงใจ๋ เอ้ย นะ เปิ้นฮ้องว่า คนหนุ่มเปิ้นฮ้องว่า ชิ้นเกรงใจ๋ อีโล เอาเต๊อะ เอาเต๊อะ กิ๋นเต๊อะ เอ้ย บางคนเปิ้นใจ๋ดีตักหื้อ กู้นหื้อ ก้อนหื้อ เอี้ย จ้อนหื้อ นี่มันเป๋นจาอั้น อี่ป้ออี่แม่ ตักหื้อ จ้อนหื้อก็ดีก่ะ บางคนก็ตึ้มไว้ ถ้าก้มหน้าก้มต๋า ผ่อก่ะในถ้วย ผ่อก่ะขอบขันโตก นี่ ผ่อหมายต๋า ต๋าติดจ้อนแม่น แม่น เอี้ย ต๋าติดจ้อนแม่น แม่น จะหยิบใส่ปาก เซาะหาแต่จีนอย่างเดียว เอามือเข้าซวน ซวน ซวน ก็เล็บมือดำขันลือ อี่ป้ออี่แม่ เต๊อะ ขอบมือ ขอบเล็บ ดำขี้เล็บเต๋มแผ่น อย่างในรูปสิบล้อนี่ ไปงม งม งมหั้นเต๊อะ งมนิ้วเดียวมันแต๊นะ บุญนะ เออ อันนี้นิ้วบุญ สองนิ้ว สามนิ้ว บุญ บุญเซาะหาเนี่ย มันเป๋นนิสัย อี่ป้ออี่แม่ บางคนมันฮู้ตั๋วนะ ไปทำตั๋วเหมือนนั่งอยู่ในบ้าน กิ๋นกับป้อกับแม่ กิ๋นกับลูกกับเต้า มันบ่ใจ้ บางคนก็ขี้จะ นะ ละอ่อนบางคนหันคนเฒ่าคนแก่กิ๋นข้าวตกปากตกคอ เออ กิ๋นข้าวตกปากตกคอ ขี้จะคนเฒ่าเนี่ย แล้วบางคนเฒ่าบางคนเปิ้นก็กิ๋นคนเดียวเด้อ เปิ้น เออ สูบ่ทำมากิ๋นตวยแม่ เออ สูบ่ทำมากิ๋นตวยป้อละ กิ๋นสูเต๊อะ ตักไว้หื้อแม่หั้น นี่นะ เพราะอะหยัง บางคนกั๋วลูกเต้าขี้จะ นี่ มันก็มีแต๊ อี่ป้ออี่แม่นะ ปัจจุบันอี่ป้ออี่แม่ว่ามีแต๊หรือไม่ เดี๋ยวเฮาก็มาอู้กั๋นท้ายรายก๋าน บัดนี้งมแหวงๆ เซาะหาแต่จีน อันนี้บ่สมควรอย่างยิ่งเนาะ กิ๋นมันไว้ต๊องใผลูก มันไว้ปากใผ มันไว้หัวหน้าใผ มันตึงบ่สมควรดีเนี่ย สิ่งเหล่าเนี่ยในก๋านกิ๋น อันตี้สาม บ่ดีหลอกลิ้น ปิ้นกำข้าวใส่ปาก มันก็ตึงมีแต๊นะ อี่ป้ออี่แม่ บางคนเนี่ย ก่ำลังคดข้าว เออ ก่ำลังคดข้าว เออ ก่ำลังโง่ข้าว ก่ำลังปั้นข้าว ถ้วยมืออยู่อัน มือกับถ้วยอยู่อัน เออ มืออยู่ในถ้วยแก๋งปู๊น เออ มันตันอยู่ตี้ปะหลอกลิ้นท่าละ ยาวศอกเหมือนกั๋น หลอกลิ้นยาวศอกเหมือนกั๋น อ้าท่านะ ยกขึ้นมา อ้า หลอกลิ้นยาวเป๋นวา ยาวต่อมลิ้นไม้นี่ เต้า ต่อมลิ้นไม้นี่ เออ หลอกลิ้นยาวเป๋นศอกเป๋น อ้าปาก อ้าคอหั้น อ้า เงอะเงอะ เงอะเงอะ อ้อ ลองหลับต๋ากึ๊ดผ่อเต๊อะ อี่ป้ออี่แม่เนาะ เออ หลอกลิ้น กิ๋นข้าว แดะไปแดะมา เอ้ย เออ ต๋าป้อมหันตังแหว่ เอาข้าวเข้าใส่แก้มแล้วก็ใส่เข้าบุ๋ม เข้าบุ๋มหั้น ย่ำหั้นติ๊กๆ หลอกเล่นเลียปากเลียคอเลียฮิมปากกวบกวบเนี่ย หีบ เอาจ้อนใส่ปากหีบดังโพรวดนี่ เอาจ้อนหีบใส่ปากหลอกเล่นเนี่ย เนี่ย มันเป๋นได้ว่าตี้ว่า มันเป๋นมารยาทอี่ป้ออี่แม่เนาะ เฮาบ่ได้เหมือนกับกิ๋นข้าวคนเดียว บ่ได้หลอกเล่นปิ้น ปั้นข้าวใส่ปากเนาะ นี่ มันกวัด เปิ้นฮ้องว่ากิ๋นจาอี้เนี่ย กิ๋นเหมือนอะหยัง อี่ป้ออี่แม่เนาะ เฮาผ่อหมากิ๋นน้ำกะ มาเอาลิ้นหะอย่า หมูกาหมากา มันกิ๋นจาอั้น มันดังนะ กวบเก็บ กวบเก็บ มันมารยาทมันก็หายไปเลย นี่ เนี่ย หื้อคนเฮาติดอยู่ในความตี้ว่าบ่สมควรในก๋านกระทำ กิ๋นข้าวตวยหมู่ กิ๋นคนเดียวจะเยียะหยังก็ต๋ามใจ๋เต๊อะ บางคนก็สะอาดล้ำแหม โอ๊ย ผมนี่เป็นคนสะอาดนะ ก็หลวงพ่อ อีโล สะอาดจาใด กิ๋นข้าวคนเดียวยังใช้ซ้อนกลางเลย อีโล แก๋งจ้อนถ้วย แก๋งอั้นถ้วยข้าวอั้น อีโล คนไทยโล คนภาคกลาง เปิ้นกิ๋นข้าวอัน ใจ๊จ้อนเนาะ จ้อนนั่น แล้วก็ใส่ปากคบนังกวาบเดียว มันฟังเดี๋ยวเฮาดูแล้วมันก็ดุ้มแน่เนาะ หลอกเล่นปิ้นปากกิ๋นข้าวคนอื่น เปิ้นหันกั๋นรังเกียจ บางเตื้อเปิ้นก็ขี้จะ เปิ้นก็บ่กล้าบอกซื่อ ก็กิ๋นตึงนั่นตึงนี่ หยึกเหนียงเหีย หยึกคอ ก็ทอดแทดทอดแทด อิ่มอะ อิ่มอะ เนี่ย แต่มันอิ่มสักหน่อยอะ มาเกิ่งต๊องกับเตื้อ อันนี้เปิ้นว่ามันบ่ดี หลอกเล่นปิ้นข้าวใส่ปาก อันตี้สี่ บ่ดี ถ่มขากน้ำลายลงก๋างวง เอ้ย อันนี้ซ้ำบ่ดีเลย ไม่ควรทำเลย นี่ ถ้าทำแล้วจะเกิดอะหยัง เปิ้นกิ๋นข้าวอยู่จอกคอยอเหนียงหั้นน่ะ เนี่ย สุมาอี้พ่อแม่นะ ไปกิ๋นข้าวเดี๋ยวฟังวิทยุนะ ถ้าว่าละอ่อนเขากิ๋นข้าวก็ยกวิทยุไว้ไก๋ๆ หน่อย บ่ดีถ่มขากน้ำลายลงก๋างวง ขากทุย ขากทุย เนี่ย กิ๋นป๋าใส่ ป๋าใส่ปากก๋างหมดโล ติดคอหั้น คัก คัก หั้นติ๊ก หายอะ หายเฮ้ย หลั่นเข้าคอ ดุกพ่อง เก็ดป๋าพ่อง สุขุหมด ใส่หมด หมู่หมาหมู่หมาเลือนโล กั๋วเปิ้นฮู้ เนี่ยนะ คนเฮานะ บ่พิจารณา กิ๋นหีบกิ๋นผัง กิ๋นแบบตั้งหน้าตั้งต๋ากิ๋นอย่างเดียว นี่ ผ่อเปิ้นคนตังรอบข้าง เอา อดใจ๋ อดใจ๋ ข้าวหลืบคอแก้นก็ดี เป๋นขี้มูกน้ำลายอึกอัก อึกอัก ขำวงข้าว ควันจะลุกไปเนาะ อี่ป้ออี่แม่เนาะ ควันจะลุกไปตี้ไก๋ๆ ตี้เสียงมันบ่เถิง ไปตี้ห้องน้ำ ห้องน้ำก็คัก คักเต็มตี้เลย แอก แอกนะบางคนนะ อันนี้ถ่มน้ำลายลงก๋างวง มันก็เป๋นจาอั้นแต๊ อี่ป้ออี่แม่เนาะ จกปากจกคอโล มันขากบ่ออก เดี๋ยวแฮงเนี่ยจะได้ มือ นิ้วเดียวมันบ่เข้า สองนิ้ว นิ้วอันหัวแม่มือกับนิ้วจี้ จกเข้าไปงม ขลัก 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 เอ้ย เอ้ย อันนี้มันดีอย่างยิ่ง เนี่ย เพราะว่าหยัง เฮากิ๋นข้าวบ่ระมัดระวัง กิ๋นแบบมีสติ กิ๋นสะบุบสะบาบ กิ๋นเนี่ยไปหน่อยนะ หลู่หลาบผาบกิ๋น กิ๋นไว้พิจารณา ปาหื้อเกิดความ ดูแล้วมันไม่ค่อยโสภาเท่าไหร่นี่ล่ะ หรือมันไม่งามเท่าไหร่นะ มันบ่ค่อยงาม หมู่นี้นะ กิ๋นแล้วถ่มขากเข้าใส่หั้น มันตึงบ่ปอดี เนี่ย มารยาทในก๋านกิ๋นข้าวในก๋างวงแหมนะ นี่ข้อตี้สี่อยู่นะ อี่ป้ออี่แม่เนาะ นี่ข้อตี้สี่อยู่ เฮาบ่ควรเยียะ บ่ควรทำ ถ้าเยียะแล้วมันจะเกิดความบ่ปอเหมาะ บ่ปอเหมาะ บ่ปอเหมาะกับในก๋านร่วมกิ๋นข้าวในวงข้าว บ่ปอเหมาะร่วมในก๋าน ในสังคม ในก๋าน เปิ้นฮ้องว่าก๋านคบก๋านฉันก๋านกิ๋น มันเป๋นจาอั้นไป เยียะหื้อบ่ปองาม นี่ มันบ่ปองาม สิ่งต่างๆ เฮาก็ควรพิจารณาผ่อ พิจารณาต๋ามนั้น นี่ ถ้าเฮาเยียะหรือทำไปต๋ามนั้น มันก็เยียะหื้อคนเฮาบ่ เปิ้นฮ้องว่าบ่มีมารยาทในสังคม ในก๋านทำตั๋วหื้อเหมาะสม ทำตั๋ว จะเป๋นไทยหื้อมา ทำตั๋ว ทำตั๋วหื้อเหมาะสม เนี่ย มันจะเป๋นจาอั้นไป อันตี้ห้า บ่ดีคดลงใจ๋ก๋างก๋องข้าว โอ้ อันนี้คนเฒ่าคนแก่เปิ้นสอนเน่อ อี่ป้ออี่แม่เนาะ โอ้ ใผว่าสักเตื้อ ละอ่อนหมู่นี้กิ๋นข้าวไปกิ๋นบกจกก๋างใจ๋ เออ มันดี เออ กิ๋นใจ๋อกใจ๋ เออ กิ๋นหัวอกหัวใจ๋ข้าว แต๊ๆ มันหยังเป๋นกุศโลบาย อี่ป้ออี่แม่ เป๋นกุศโลบาย เป๋นกุศโลบายในก๋านหื้อข้าวมันแห้งลูก ไปกิ๋นกับตังก๋างเหีย ตังก๋างมันนวลลูก ตังแคมมันก็สิจะเป๋นเหงื่อพ่องเนาะ ถ้าใส่กระติกนะ ก็ถ้าว่าใส่ก๋องข้าวอย่างบ้านอีสาน อย่างบ้านอาตมาภาพนี่ ก็เยียะหื้อมันแห้งเนาะ โคกกิ๋นกับข้าวตังก๋าง ตังแคงมันก็แห้งกะ เฮาต้องโคตรเป๋นหน้า เป๋นหน้า อี้ละ เอาเป๋นดัน เป๋นดัน เป๋นผืน เป๋นผืนออกไป นี่คือมารยาทเนี่ย คนเฒ่าเปิ้นสอนว่าเนี่ย บ่ดีคดก๋างใจ๋ข้าว อี้นะ เปิ้นว่าเอานะ แต่จริงๆ ว่าอย่าง เพราะกั๋วข้าวมันแห้ง กั๋วข้าวมันแห้ง มันดี เนี่ย สิ่งเหมือนเนี่ย ฟังแล้วมัน กิ๋นแล้ว ทำแล้วมันบ่งาม นี่ มันบ่งาม อี่ป้ออี่แม่ ถ้ามันกิ๋นแล้วมันบ่งาม ตี้คนเฮา คนเฮา ในก๋านตั้งอยู่ในหมวดหมู่แห่งก๋านอยู่ในสังคมตี้เปิ้นฮ้องว่าปัจจุบันมันงานสังสรรค์มันนักนะ งานสังสรรค์ งานกิ๋น งานตานกา งานอะหยังกา งานบุญ งานอะหยังมันนัก คนเฮาถ้าว่าบ่พิจารณาตั๋วเก่า บ่ทำ ดูแลตั๋วเก่าในก๋านวางตั๋วเนี่ย มารยาทไทย หนังสือมารยาทไทยเปิ้นก็สอน แล้วป้อแม่ ญาติปี้น้อง ปู่ต๋าน้าลุงเปิ้นก็ตึงสอน เปิ้นก็จี้แจ๋งอยู่ กิ๋นข้าวตวยเปิ้น จะไปเยียะจะอั้นเน่อ จะไปเยียะจะอี้เน่อ เออ คนเฮานะ เอี้ย เปิ้นก็สอนลูก เปิ้นสอนเป๋นอย่างๆ คนเฮานะ ถ้าว่าเยียะจะอั้นมันบ่งามเด้อลูกเน่อ เอี้ย กิ๋นตวยเปิ้นก็ผ่อเปิ้นกิ๋นตวย เอี้ย กิ๋นผ่อเปิ้นกิ๋น จะไปสะบุบสะบาบกาบลื่นหื้อเจ๋น เตื้อแก๋งมีน้อย ข้าวมีน้อย เฮ้ เฮาก็หันใจ๋เปิ้น อย่างเจ้าเก่าเปิ้นว่าน่ะ นั่งกิ๋นข้าวตวยกั๋นสามคน น้ำพริกมีถ้วยเดียว มันก็บ่เผ็ดเนาะ น้ำพริกต๋าแดง กับผักต้มห่อผักจีน หมอนะ ก็จีนจ้ำน้ำพริกติ๊กๆ เปิ้นน่ะ โห ไอ้ละ ใผว่าสักเตื้อ กิ๋นข้าวกับน้ำพริก บ่ดีโอดอยู่เหรอ โอ้ มันเป๋นหยังอะ ผมมักเผ็ดอยู่เหรอ ในความหมายเปิ้นว่ามันดีโอดหยัง เปิ้นสามคนกิ๋นตวยกั๋น กูจิมึงจิ เอาโลด หมอกแปดข้าวนี่ ข้าวมีนัก ของกิ๋นมีน้อย คนแต่ก่อนมันเจ ของกิ๋นมันนักหลายอย่างจะอี้เนาะ ของกิ๋นคนตุ๊ก เปิ้นว่าเหมือนอันเหมือนน้ำไหลนองอี้นะ เปิ้นน่ะ ของกิ๋นคนรวย เหมือนอย่างน้ำมหาสมุทร ของกิ๋นคนตุ๊กก็เหมือนกับน้ำไหลนอง น้ำมหาสมุทรมันมีเต๋มหั้นโลด จะกิ๋นแต่หื้อก็ตึงเสี้ยง อันน่ะ ของกิ๋นคนตุ๊กนี่มันอย่างน้ำไหลนอง ปี๋ไหนก็น้ำนองเหียเตี้ย อย่ามาเอาโลด เอาต๋นปี๋ใหม่ปี๋เหมือนลูกเต้าเหล่าหลาน ญาติปี้น้องเอานั่นมาหื้อมายื่นมาปั๋นมาฝาก ก็ได้กิ๋นของต๋อนละ ยังเขาปิ๊กไปเหีย มีเหีย มันอย่างกับเพลงลุงใจ๋ลุงแซมน่ะ ตี้ว่าคนเฒ่าป่าปิ้งนั่นน่ะ น่ะ เปิ้นเอามาหื้อ โอ้ ก็ยามเปียกขวบยามปี๋ เปิ้นก็มาหื้อพ่อง อั้นกะยามมีก็เล่าขวัญไปตวยกุน คนเฮาของกิ๋นคนตุ๊กก็อันยามมีก็ยามได้กิ๋น ยามมีก็ยังว่าน่ะ แห้งไปเหียเย้าๆ กิ๋นข้าวกับพริกกับเกลือไป กำมื้อนั้นก็ประทังไปได้ คนเฮาของกิ๋นมันเหมือนกั๋น คนเฮาเนี่ยมาฮ้องกั๋นเนี่ย กิ๋นไหว้ต๋าเปิ้นว่าผมกิ๋นได้ อยากกิ๋นเผ็ด เผ็ดนะเปิ้นว่า มาของมีน้อย เนี่ย เปิ้นว่ากั๋นยังเหียน้อย เปิ้นจะว่าก็เป๋นก๋านสะหน้าเตะต๋ากั๋น คนเฮาบ่ควรดีเยียะ ถ้าเยียะแล้วทำแล้ว มันจะเกิดความอะหยัง หมางใจ๋กั๋นหั้นละ โอ้ กิ๋นข้าวตวย ของปันอี้บ่หันใจ๋กั๋นสักหน่อย คนเฮาก็เยียะหื้อเกิดความไม่พึงพอใจ๋นะ ก็จะไปว่ากั๋น เนี่ย เปิ้นว่าบ่ดีคดลงก๋างใจ๋ก๋องข้าว ก็คือกั๋วข้าวมันแห้งตังแคม จะมากิ๋น คนเมืองเฮามันจะนึ่งข้าวมันเนาะ ลุกมานึ่งข้าวเตื้อเดียวละ โป๊ะ พดแถวสามขาบ ตอนแถวแลงปู้น มันเป๋นจาอั้น แล้วถ้าว่าตังอีสานเนี่ย เปิ้นมีอันไหนึ่งหวดโล เปิ้นจะมาไว้หั้นน่ะ เปิ้นก็นึ่งเป๋นข้าง เอาเจ้ามานึ่งตวยอี้กิ๋นแล้วหื้อหมด แหม หมดละก่ำตอนไป เปิ้นก็นึ่งแหม แลงมาเปิ้นก็นึ่งแหม เนี่ย แล้วคนเมืองเนี่ยเฮาหยังกั๋วเปียงหลัว นึ่งเตื้อเดียว คนเมืองนี่ จะว่าขี้จี้ก่ำใจ๋ อ่าฮะ เปิ้นกั๋วเปลืองดัว จะหยังก็เป๋นก๋าน จะไปก๋านหั้นจะพามแก๋งกั๋นดีเนี่ย เตาไฟอันเดียว เตาไฟอันเดียว นี่มามัวนึ่งข้าวแหมจ้าแหม มันได้เวลาย้ายเม็ดข้าวละ กิ๋นข้าวตอนก็ใค่เหลือละ คนเมืองเฮาอะ นิสัย แม่นก่ออี่ป้ออี่แม่เนาะ อันนี้บ่ดีขดลงก๋างใจ๋ก๋องข้าว อันตี้หก บ่ดีซัดย้อนเป่า ใส่ถ้วยใส่ถาด อันนี้ก็บ่ดีเนาะ หีบน้ำแก๋ง หีบซั่ว หีบซั่ว หีบหวังข้างหลัง อย่า เอาถ้วยตักแก๋งกะลัง กะลัง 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 เกาะหาแต่จิ๊น ถ้วยตวย จ้อนตวย ปากตวย หม้อตวย ถ้วยตวย ถาด ป้องๆ แป้งๆ กิ๋นหื้อระมัดระวัง บางคนก็ตึงหยิบมาดอกเนาะ วางเอี้ยก็จะกิ๋น อ่ะ นี่ นี่ เอี้ย จ้งเอี้ยนี่ ลังคังเค็งคนอื่น เอาจ้อนฟัดถ้วย ถ้วยฟัดจ้อน เปิ้นว่ามันดี มันก็ปี้น้องผิดกั๋น เหมือนฟ้าฟัดน้ำนี่ อย่ากึ๊ดขอดมั่นตื๋อเวร เนี่ย เปิ้นเปิกนั่น น้ำหากว่าเป๋น เอาน้ำใส่เย็นล้างเสียก็เสี้ยง เนี่ย ก็เหมือนกับตี้ว่าถ้วยกับจ้อน อันบ่มีวิญญาณยังฮู้ถูกต้อง ฟัดกั๋นไปมาเสียงดังคิงข้อง แหงไปในลั่นจัดเนี่ย ทุกอย่างมันก็ย่อมมี ควรระวังในก๋านกิ๋น ก๋านอู้ ก๋านจ๋า ทุกอย่างเนี่ย อี่ป้ออี่แม่นะ บ่ดีจ้งจ้อนเป่า หรือว่าซั่วจ้อนเป่า ซัดจ้อนเป่า ใส่ถ้วยใส่ถาด โค้งลงข้างล่าง มันบ่ดี มีมารยาท เปิ้นจะว่าเยียะยอเยียะหา เปิ้นว่า เออ ของกิ๋นเต้าอี้ นักน้อยบ่ฮู้ฮ้องกิ๋นข้าว แล้วมาซัดถ้วยซัดจ้อน มันก็เป๋นก๋านตี้บ่ปอดีปองาม มันเป๋นสิ่งตี้บ่ปอดีปองาม ตี้อี่ป้ออี่แม่ได้ฟัง มันก็ตึงเป๋นคติเตือนใจ๋อยู่โล เป๋นธรรมะบางเศษบางเสี้ยวอยู่ เป๋นธรรมะในก๋านตี้เอามายึดไว้สอนลูกสอนเต้าได้ โอ้ย แม่ฟังพระอาจ๋ารย์เปิ้นอู้นะ แม่ฟังพระอาจ๋ารย์เปิ้นเตสนาในวิทยุนะลูก เอ้ย กิ๋นข้าวจะนี่เนาะ อย่าฮ้อ สบายมาก ยายสบายมาก อุ้ย สมัยมันเดียว ผมจะเดือดร้อนกั๋น เนี่ย เข้าไปในร้านค้า ร้านสะดวก ซื้อขนม ซื้อข้าวไปเนี่ย กิ๋นไผกิ๋นมันเหียแล้วหั้นนะ ข้าวนี่ ไฮ่มันก็บ่เยียะก็ได้ นาบ่เยียะก็ได้ บางคนมันเป๋นจาอั้นเนาะ อี่ป้ออี่แม่ นี่ บางคนมันเป๋นจาอั้น ไปกึ๊ดจาอั้นไปเหีย มันก็บ่สมควรเนาะ อี่ป้ออี่แม่เนาะ มันก็สมควรหรือไม่ควรกระทำ มันเป๋นจาอั้นไปนะ อี่ป้ออี่แม่ สิ่งตี้เฮาฮู้ เฮาพิจารณาต๋าม ว่าแน่ แค่ก๋านวางตั๋วในก๋านกิ๋นข้าว ก็ยังว่าเป๋นธรรมะในก๋านสอนได้ เพราะว่าหยัง คือคนเฮามีสติ คนเฮามีความตั้งต๋นแบบบ่ประมาทเนี่ย ก๋านกิ๋น กิ๋นสะบุบสะบับก็ข้างคอ แก้น มันดี เพราะว่าหยังกิ๋น เพราะว่าเผื่อใจ๋ไว้หื้อคนอื่นตวย มันใจ้ว่าอิ่มก่าเฮา คนอื่นเปิ้นตันอิ่มกำเตี้ย มันก็จะเป๋นจาอั้นไป อี่ป้ออี่แม่เนาะ แม่นก่อ อย่างอาตมาภาพได้หยิบยกขึ้นมา ได้หยิบได้ยกได้กล่าวมา หื้ออี่ป้ออี่แม่ได้ฟังก็เป๋นอย่างเป๋นอย่าง ฟังกั๋นไปเป๋นกำเป๋นกำ เป๋นธรรมะเล็กๆ น้อยๆ ตวย เนี่ย มันเป๋นเกร็ดความฮู้ตวย ในก๋านวางตั๋วมารยาทคนไทย คนไทยนี่ถือเรื่องมารยาทเป๋นสิ่งตี้ควรยึด ควรยึดหรือควรดู นี่ เป๋นสิ่งตี้ควรกระทำ ยึดถือไว้อย่างยิ่งนะ แม่นก่อ อี่ป้ออี่แม่ว่า ถ้าว่าคนเฮาบ่มีมารยาทอยู่ในวงสังคมก็อยู่ยาก อยู่ยาก บางคนน่ะ มารยาทในก๋านวางตั๋วบ่มีเลย มารยาทในก๋านกิ๋นบ่มีเลย มารยาทในก๋านเข้าสังคมบ่มีเลย เยียะหื้อคนอื่นบ่มีความนอบน้อมหรือเคารพ โอ้ ไปใก้มันเต๊อะ ไปนี่มันเต๊อะ เยียะ มันจะเป๋นจาอั้นไป นี่ อันตี้เจ็ดนะ อันตี้เจ็ด บ่ดีเข้านั่งเวย แล้วลุกหนีก่อน คนเก่าเปิ้นสอนว่าจาใด ก้นตังฝาก ปากตังเข้า บ่ดี ก๋านงานเยียะจ้วยเปิ้น เปิ้นเยียะ เยียะ เปิ้นทำ ทำ เปิ้นจ้วยหวาน ลาบจิ๊นกะลักกะลัก เยียะ ลาบจิ๊นก๊อกก๊อก ไปเอาหอมปอมเปอร์ละ เอาหอมด่วนละ เอาไปซื้อหอมป้อมละ ไปซื้อนั่นละ โอ้ ว่างเต๊อะนะ เยียะเต๊อะ เยียะ ไปเต๊อะ เอาเต๊อะ บ่มีเวลา เออ หีบไปหั้นไปนี่ เหียกิ๋นข้าวมันหยัง เปิ้นก็ลำมาวางหั้น เปิ้นตันเอิ้นตันเอ่ยตันกล่าวกำเตื้อ เถิงเข้าเหียก่อนขวดๆ ละ คุเข้าลุบๆ ละ โง่ใส่ปาก โง่ใส่ปาก จ้ำเนื้อ จ้ำเนื้อ หีบปอดๆ เผ็ดๆ เอาจ้ำลาบใส่ปาก หีบน้ำเพี้ยพรวดนะ เนี่ย ก๋านอ้างว่ามีแฮงนะ หีบน้ำแก๋งดังอย่างฟ้าฮ้อง กำเก่าเปิ้นสอนว่าไว้อันลูก มันมีแต๊ อี่ป้ออี่แม่หันก่อ เนี่ย บ่ดีลุกว่า บ่ดีเข้านั่งโวยแล้วลุกหนีก่อนเนี่ย คนเฮา เข้าไปนั่งโวย แล้วลุกหนีก่อน กิ๋นอิ่มแล้วหนีละ อย่า ก๋านได้สักบักสักข้อ อย่า กิ๋นแล้วลุกหนีเหีย ลุกหนีก่อนเปิ้นเหีย บ่ได้หยังสักอย่าง เนี่ย หื้อคนอื่นเปิ้นก็จะมองว่า โอ้ หมอนี่เปิ้งปาอาศัยบ่ได้ เนี่ย ยังบ่ได้ เวลากิ๋นเนี่ย เออ ก๋านตันคิง เปิ้นน่ะกิ๋นตันหา เข้านั่งเหียลุบๆ เนี่ย กิ๋นแล้วก็ลุกหนีไปปู๊นย่อย เปิ้นเผี้ยวขันโตกขันเต้า เผี้ยวขันข้าวขันป๋าก็หนีละเปิ้นไปเหีย เออ บ่ใส่ใจ๋หนีไปนอนเอิ้งเกิ้งซวกเขี้ยวเป๋นอย่าง เป๋นอย่างหั้น อ้าว เต้า ซวกดิด ซวกดิด ซวกแล้วเอามาย่ำนี่ บ่ดี เออ นั่งโวย อิ่มแล้วลุกหนีก่อน มันสมควรอย่างยิ่งเนาะ อี่ป้ออี่แม่เนาะ แล้วแหมอันตี้แปดคือหยัง บ่ดีคุมาตอนไว้หน้าตัก เออ อันเนี้ยเน็ตเนาะ ใจ๊ เปิ้นฮ้องว่าใจ๊จ้อนก๋าเสือ หรือว่าใจ๊จ้อนก๋ารถแมคโคร มันจะได้พระอาจ๋ารย์ ก๋าเสือกับรถแมคโคร ก๋าเสือนี่มันหมานกะตี๋นเหรอ ซวก ซวก ซวกหากะตี๋นจ้อนนั่นนะ จ้อนน่ะมันซวกหากะตี๋นด้วยกั๋นเด้อ เนี่ย คือคนเฮา สายนี่เข้ามานี่ ยายแก้วจะก้ำใจ๋ลำปางได้ฟังกะ ก็ว่าจะได้ ลำปางเปิ้นก็ลิงก์ก็ อันนี้เบอร์ยายแก้วกะ 81 ก็ว่าเบอร์ใผฮะ กำฮู้เด้อ เดี๋ยวรอ ถ้าว่าตางลำปางถ้าจะได้ฟังก็ขึ้นอันดารุณี ถ้าเปิ้นเกาะเจ้าก็ได้ฟังเนาะ เดี๋ยวถัดจากนี้ไปปู๊น อาจจะได้เข้าข่าวเรื่องใดบ่ฮู้ เฮาจะเข้าก็เป๋นเกิ่งเป๋นก๋างหื้อหมอกก้า อี่ป้ออี่แม่เนาะ เฮาจะเอาธรรมะ เอาข่าวก้อมอู้ดีกว่า นัมเบอร์ 1 เนาะ เอาข่าวก้อมอู้ดีกว่า แต่นี่อู้ธรรมะไปก่อน เนี่ย เปิ้นว่า กิ๋นอิ่มแล้วลุกหนีก่อน คนเฮาว่าบ่ดี อันตี้แปด บ่ดีคุมาตอนไว้หน้าตัก คุมาตอนไว้หน้าตัก คุมาไว้ตี้ตั๋วเก่า ใจ๊จ้อนก๋าเสือตี้ว่าตะกี้ หมานกะจี๊นอย่างเดียว โอ้ จ้อนนี่เข้าท่าเว้ย เหรอ ตักแก๋งแคได้กะจี๊น ตั๋วนั่นน่ะกะ เซาะหาต๋าดี เซาะแหนกะจี๊น ก๋ารถแมคโครหยังตักจ๋นปอซุ่มปู๊น เดี๋ยวๆๆ สั่นงุนๆ เออ เพียจะเข้าปาก เฟี้ยะมา ฟะ เออ ขวะลงเต๋มขันตก เต๋มแข้งเต๋มขา ย่อยเจ็ด แสบวีวีวอวอ เออ กิ๋นมีมารยาท อันนี้ โอ้ คุมาไว้ คุมาไว้ เออ ของกิ๋นเปิ้นมีในถ้วยน่ะ ถ้วยมันใบเดียวดังเตี้ยมา พื้นมาก็ไว้ตังตั๋ว เออ จู้นมาก็ไว้โป๊ะตังเผิกตั๋ว นี่ มันไปดีหยังอี่ป้ออี่แม่ คนเฮาเปิ้นผ่อแล้ว โอ้ มีมารยาท มีในก๋านวางตั๋ววางต๋น นี่ มันจะเยียะหื้อเป๋นไปในความตี้บ่ชอบธรรมเท่าไหร่ บ่ชอบธรรมกับคนอื่นนะ แต่เฮานี่เป๋นก๋านชอบธรรม คือหยัง ชอบธรรมเอามา ธรรมไว้ในตั๋วเก่า เอามาเก็บไว้ตี้ตั๋วเก่า อันนี้มันกำดีอย่างยิ่งเลย นี่ อันก็อี่ป้ออี่แม่ บ่ดีคุมาตอนไว้หน้าตักเนี่ย อันหยังกระจ่าง ปันจี๊นปันป๋า ปันหยังกระจ่าง เปิ้นว่าปู๊นตักนี่โมะลง โมะลง เออ คนอื่นนี่จ้งป๊อก จ้งแป๊กเนี่ย เออ ตั๋วเอาปู๊นตักเนี่ย คนอื่นเปิ้นจะว่านิ่มนี้จะมาเอาเลือดหัวกั๋นออกนะ บางคนนะ มันเป๋นหยัง เป๋นหยังปันจี๊น ปันจี๊นปันป๋า เอาไปเต๊อะ เอาไปก่อน ถ้าเลือดมีจะเอาเต๋มหมู่นี้ก็ได้ ล่ะ อันไหน เอาตี้ปัน คนตี้ปันน่ะกะ นี่หยังอี่ป้อลอ คนอื่นได้เหียน 8 ขีด นี่เนาะ คนตี้ปันนั่นได้โลเนาะ เอาปันตักโล ย่อจ้งมันนี้ คันนาจ้งมันนี้ จี๊นสันจ้งมันนี้ คนอื่นเอาจี๊นติดดูกไป นี่ เอาจี๊นติดเอ็นไป อย่างนี้มันใจ๋นะ อี่ป้ออี่แม่นะ มันใจ๋อย่างยิ่งเลย อันนี้ก็คือเรื่องมารยาท อันข้อตี้เก้านะ บ่ดีกิ๋นนักจ๋นลืมไหว้ต้าน้ำ อันเนี้ยแซ่มสำคัญ คนเฮาเปิ้นว่ากิ๋นจ๋นปอเหง้า กิ๋นซ้ำยำเสี้ยง ถ้ากิ๋นนัก กิ๋นไว้เต้า นิ้วก้อย หื้อกิ๋นน้อย หื้อว่ากิ๋นต๋ามแม่มือ อันนี้เปิ้นฮ้องว่าคนตุ๊กข์ ผู้เปิ้นฮ้องกิ๋นแบบชูชก กิ๋นแบบปู่พราหมณ์ชูชก กิ๋นจะใด โด สุมาเต๊อะ อี่ป้ออี่แม่เนาะ อู้เรื่องของกิ๋นก็ เออ เหรอ มันจะได้หมดเด้อ กิ๋นไหว้ต๋าน้ำ คือกิ๋นอะหยัง กิ๋นโละล่นล่นพ้นกลประมาณ กิ๋นบ่มีหาสิ่งตี้จะประมาณตั๋วได้ กิ๋นหล่อลงปาก หดลงไส้โล กิ๋นแล้วก็ฟื้นได้ต๋าน้ำ แล้วลุกบ่ได้ ก็ย่ำลุกก่อนนะ ฮ้อ สูกิ๋นข้าวยังกิ๋นน้ำได้อยู่ ทำโมยโล ก็ลุงกิ๋นกับน้ำ โอ้ ลุงกิ๋นได้โล ลุงกิ๋นได้ยังหยัง กิ๋นได้มันตื้อคอกิ่วนี่ละ มันจะออกหมดอะ มันจะหักอะ อี้น่ะ อย่าน้ำหันไป กูลุกบ่ได้อะ อย่า กิ๋นนัก กิ๋นจ๋นไหว อันนี้เปรียบเสมือนกับว่ากิ๋นบ่ประมาณ จะกิ๋นตวยหมู่ก็จ่าง กิ๋นภายในบ้านก็จ่าง คนเฮากิ๋นนักเกินล้ำเกินเหลือเกินอัตราตั๋วเก่า ย่อมจะเผาไหม้ ไฟต้องไหม้บ่ตันก็ต๋าย ต๋ายในตี้นี้ก็คือหยัง ต๋ายเพราะว่ามีจะกิ๋นต่อไปข้างหน้า เฮาตั๋วเอามายำหื้อหมดโล ซื้อจิ๊นมาโล ซัดหมดคาบเดียวนะ คาบหน้าลุ่มไว้กา คาบถัดต่อไปบ่ไหว้กา อย่า เปิ้นฮ้องว่ากิ๋นไหว้ต๋าน้ำ กิ๋นจ๋นลืมตั๋ว กิ๋นจ๋นลุกบ่ได้ คู่หยัดคู่ยัน เต้าซ้ายเต้าขวา ปกแข้งปกขาขึ้น เพราะกิ๋นหยังมันนักเกิน แล้วโล้นโกนประมาณ เนี่ย มันดีนะ อี่ป้ออี่แม่เนาะ แล้วข้อตี้ 10 เปิ้นว่า กิ๋นซ้ำยำเสี่ยง อย่างตี้ว่าตะกี้ ใค่กิ๋นนักหื้อกิ๋นเต้ากิ่งก้อย ใค่กิ๋นน้อยหื้อกิ๋นเต้าหัวแม่มือ หันเปิ้นกิ๋น หันจ๊างขี้จะไปขี้ตวยจ๊าง เปิ้นกิ๋นสิ่งตี้ว่าเป๋นของตี้มีมูลค่าอันเพิ่มพูนอันสูง เปิ้นซื้อจิ๊นแบบราคาแปงๆ เนื้อแบบวากิว แล้วเนื้อตี้มันแสก เอี้ย โลตะหื้อโลสามสี่ปัน แล้วจิ๊นควายบ้านเฮาโลตะหื้อโล 200 มันกิ๋นไปกิ๋นจะอั้น บ้านเฮาป๋านิลป๋าขาวเต๋มต๊องนา ต๋ามตุ้งต๋ามสวน เปิ้นมาขายต๋ามกาดต๋ามลี ป๋าดุกป๋าเต๊าะ ป๋าปกป๋าขาว เปิ้นขายกั๋น โล 30 40 มันกิ๋น ปู๊นไปกิ๋นป๋าแซลมอน ไปกิ๋นป๋าแซลมอน ไปกิ๋นป๋าอันปู๊น อันตี้นักๆ ปู๊น ป๋าตี้มีมูลค่าสูง กิ๋นห้าบ่ได้ มันจ่างกิ๋นป๋าอินทรีก่อน ห้าสามตั๋ว เช้าบ่กิ๋น ไปกิ๋นป๋าอินทรี กอบนึ่ง 300 เอี้ย มันก็ปอๆ กั๋นนั่นเนาะ สาบเก็มอย่างเดียวกั๋นนั่นเนาะ เหม็นโออย่างเดียวกั๋นนั่นเนาะ เปิ้นกิ๋นเห็ด บ้านเฮาบ่กิ๋นเห็ดลม เห็ดด่าน เห็ดอันไข่เหลือง บ่กิ๋น กิ๋นเห็ดลม เห็ดฝอย บ่กิ๋น ปู๊นไปกิ๋นเห็ดอันเวจิเทเบิล เอี้ยละ ซุปเห็ดเวจิเทเบิล กิ๋นเห็ดเข็มทองก่อน กิ๋นเห็ดฝรั่งก่อน เอี้ย เห็ดออรินจิก่อนนะ เห็ดแปมปิยอง พระอาจ๋ารย์ก็เอาไหนมาว่า ก็มันมีแต๊นะ เห็ดหมู่นี้นะ มันเห็ดต๋ามตลาดโลก มันมีต๋ามตลาด มันก็โลก คนเฮากิ๋นไหว้ตั๋วโลก กิ๋นไหว้ตั๋ว มันก็เป๋นจะอั้นไปกะ กิ๋นซ้ำยำเสี่ยง กิ๋นจ๋นบ่ฮู้ตั๋ว กิ๋น เปิ้นกิ๋นตะหื้อ กิ๋นตะหื้อ บ่กิ๋นตะหื้อ อย่า เปิ้นหันเปิ้นกิ๋นก็กิ๋น หันจ๊างขี้ขี้ตวยจ๊าง ล่นตวยเปิ้นเหียหมด เปิ้นกิ๋นไอติมถ้วย 30-40 นี่ ไอติมโคนกะ ไอติมหิมะ หิมะกะ อัน 50-60 เนี่ย ตั๋วก็ใค่กิ๋นกับเปิ้น ตังค์ตั๋วต้องมีเต้าอั้น ไอติมอัน 5 บาท 10 บาท บ่กิ๋น ก็จูบลื้น จูบลื้นหั้นกะ จูบอม จูบอมหั้นลอ มันก็เป๋นไอติมหั้นลอ จะเอาจะใดแหม เนี่ย คนเฮาน่ะ กึ๊ดบ่ยั้งตั๋ว ตั๋วบ่ยั้งกึ๊ด กึ๊ดไปแล้วทำหื้อบ่กึ๊ดเอาไว้ในตั๋วเก่า นี่ นี่ คนเฮาก็ควรฟังนะ คนเฮานะ ก็ควรฟัง เนี่ย มันเป๋นจะเอียดไป กิ๋นข้าวบ่ดีไหว้แต่น้ำ กิ๋นบ่ดีกิ๋นซ้ำยำเสี่ยง อันตี้ 11 บ่ดีอู้เรื่องว่าใผกิ๋นนักกิ๋นน้อย เนี่ย สำคัญตี้สุด จะมาตี๋กั๋นวงข้าว ป้อกับลูก แม่กับ ผัวกับเมียก็ยังได้กั๋น พ่องกิ๋นนัก พ่องกิ๋นน้อย อ้าว กิ๋นแล้วก็เพี้ยวกะ สูกิ๋นนักแหละข้าก่อน แล้วก็บางคนจิตใจ๋บ่เผื่อแผ่ใผลูก กิ๋นเอาติ๊กๆ อะ คูเอาอะ กิ๋นเอา อดเอา ก้าวเอาอะ แน็บเอาอะ ปาตั๋วกิ๋นคนเดียวเฟิงอะ คนอื่นไปก้อยจี้ก้อยเล็ม เออ ต้องกิ๋นนักกิ๋นนา โอ้ คนกิ๋นนักก็ อย่างเพลงป้อบุญศรีนะ คนกิ๋นนักก็มันนักก็ป้อ เอี้ยนะกะ คนกิ๋นนักก็มันนักก็ป้อ เอี้ย เออ มันเป๋นไผหาจิมาติ๊กๆ นะ 881 นี่ จะโทรเข้ามากะ เดี๋ยวก่อน เหลือแหมข้อนึ่งก็ฟั่งโทร เดี๋ยวเด้อ มันเหลือแหม 4-5 นาที เดี๋ยวก็จะป่อยโอกาสหื้อโทร เดี๋ยวผ่อเข้าแหมชั่วโมงนึ่งก่อนนะ เนี่ย มาดีอู้เรื่องใผกิ๋นนักกิ๋นน้อย มันจะผิดกั๋น เปิ้นว่าสุกเมื่อกิ๋นข้าว สุกเมื่อเข้าหลับเข้านอน สุกเมื่อฮู้เรื่องว่าตั๋วเฮาเนี่ยมีฐานะจาใด เนี่ย คนเฮาจะไปอิจฉาต๋าร้อนกั๋น ว่าหื้อกั๋น มันเจ็บ บางคนมันเจ็บ กำมันเจ็บ กิ๋นข้าวป้อมลำสะอึกเลย เนี่ย เออ กิ๋นตุ้มผ้าลายหมาเห่า คนกำเก่าจ่องผิดกั๋น กิ๋นข้าวมาอู้เรื่องเก่าเรื่องหลัง เออ สมัยนั้นเนาะ สมัยนี้เนาะ สมัยก่อนตั๋วก็บ่จะมีเนาะ ก่อนมายืมเปิ้นอย่า อย่า โอ้ ถ้ามีเปิ้นนี่ตั๋วตึ้มมาเป๋นปันอี้น้ำเดียว เปิ้นนั่งเปิ้นไว้ มันไปลำหยังสักกำเดียวกั๋น ลิ้นหดเข้าหูคอเปิ้นเนาะ นั่นนะ หดเหย้า เหย้าน้ำลายบ่มีเลยอะ มึดก็ดีมึด โขดก็ดีโขด เออ แล้วก็จะมาเจ็บอกเจ็บใจ๋แหม กิ๋นข้าวบ่ลำ ปั้นข้าว เออ สุมา ปั้นลูกกุย จดเข้ากลางกองข้าวมันปึก กิ๋นก็ได้ป่ะ เนี่ย อู้มันหยัง เนี่ย เปิ้นว่าตุ้มผ้าลายหมาเห่า ไปตุ้มมันหยัง ซั่วเฮกับฟ้าเปิ้นนะ เออ คนกำเก่าจ่องผิดกั๋น มันบ่ลำนะ กิ๋นข้าวนะ บ่ดีอู้เรื่องใผกิ๋นนักกิ๋นน้อย อู้เรื่องเก่าเรื่องหลัง หมดแล้ว บ่ดีตวยถ้วยตวยจาน อันตี้ 12 เนาะ อี่ป้ออี่แม่เนาะ เวลามันใก้โกนมาแล้ว หมดแล้ว บ่ดีตวยถ้วยตวยจานตวยจ๊อน นี่ บ่ดีเน่อ เพราะแต่ก่อนเปิ้นว่าหยัง กั๋วมันแหงมันแตกนะ สมัยก่อนมันเป๋นถ้วยดินเผา ถ้วยลำปาง ถ้วยกาไก่ ถ้าตวยป้องๆ แป้งๆ มันแหงแตกดังไป ลั่นจัดไปเหีย มันก็บ่ดี เนี่ย เออ เซ้าของเสียหาย ก๋านตวยก็ถือว่ามีมารยาท เปิ้นเอาฮ้องเปรตฮ้องผีมากิ๋นตวยบ่ดี นี่ เออ กิ๋นก่อนตวยก็บ่ดี เออ ตวยแล้วกิ๋นก็บ่ดี บ่ดี คิงคองคิงคอง ผีอะกะ มากิ๋นข้าวเมื่อคืน ถ้วยลั่นกั๋นลิงลองลิงลอง นี่ เออ คนแต่ก่อนผัวต๋ายละ เมียต๋ายละ ป้อแม่ต๋ายละ ได้ยินครอบๆ แคบๆ ได้ยินปิ๊งๆ ป้องๆ หั้น มาละ ผีอะ เนาะ มันชอบกิ๋นข้าวกิ๋นป๋า มีก่ออี่ป้ออี่แม่ว่าเนาะ อ่ะ อาตมาภาพได้อู้ไป 12 ข้อ ใผสงสัย หรือว่าใผมีอันใดก็จะมาอู้เสริม อาตมาภาพก็เปิดโอกาสหื้อโทรเข้ามาเนาะ 0871820625 0871820625 เนาะ อี่ป้ออี่แม่เนาะ เออ ตังหมู่เก่าๆ เนี่ยกะ ถ้าว่าเปิ้นเกยโทรก็วางใจ๋ไว้ก็ได้เนาะ ตี้ใหม่ๆ ตี้เปิ้นก็ใค่โทร พ่องตางพ้นก็อายเสียงตั๋วเก่านะ อี่แม่ก็ใค่โทรกาไปปะตี้ไหน อี่แม่อายเสียงตั๋วเก่าออกวิทยุ กั๋วเขาว่าหื้อ อย่า มันก็บ่เป๋นหยัง อี่ป้ออี่แม่ เฮามาแลกเปลี่ยนกั๋น เออ อู้กั๋นไป อาตมาภาพนี่ ธรรมะอาจจะเหมือนครูบาอาจ๋ารย์รูปอื่นต๋นอื่นเนาะ มีสองระบบ ถ้าอู้ก็อู้แบบเมืองๆ ปื้นบ้านเนี่ย แล้วก็เอาธรรมะเข้าแทรกเข้าไป ถ้าอู้นักก็ฮ้อนคอนะวันนี้นะ บ่ใจ้ฮ้อนคอยามฮ้อนนะ เพราะว่ามันอากาศ อี่ป้ออี่แม่ มันแห้ง ถ้าเฮาต้องกิ๋นน้ำอุ่น ตะกี้อาตมาภาพก็กิ๋นน้ำอุ่น 0871820625 เน่อ สาธุ เจริญพร ป้อสมควร บ้านบ่อขอนครับ เออ ป้อสมควรฟังอยู่แล ครับ โอ้ ธรรมะธรรมโมดี อู้ ตี้ว่า นุ่งผ้าเก่า ผ้าลาย หมาจั่งเห่า นี่นะ เออ คนกำเก่าผิดกั๋นนี่นะ เออ นี่จริงแต๊ ต้านพระครูครับ เออ ต้านอาจ๋ารย์ครับ กิ๋นข้าวลำเลยนะ เออ นี่มันดีเอากั๋น เนี่ย นี่ ผมว่า เออ ผมว่าแน่นอนเลยอะ ต้านอาจ๋ารย์ครับ เออ นี่มันดีได้คายเขี้ยวกำคันโตกั๋นเนาะ สาธุเน่อ ป้อสมควรเน่อ ครับ คือกำลังใจ๋ต้านอาจ๋ารย์ด้วยเน่อ สาธุ สาธุเน่อ 90 ปี๋นะครับเน่อ สาธุเน่อ แม่ขันจันทร์ครับ แม่ขันจันทร์เน่อ ครับ เออ กะวันพูกอาตมาภาพจะไปเตสน์สองธรรมาสน์ตวยตุ๊ปี้แก้วเก๋เน่อ ตี้วัดโป่งเหนือ อำเภอแม่สวยเน่อ วันพูกใผจะไปปะกั๋นเน่อ ตังปี้น้องศรัทธาอี่ป้ออี่แม่ตังแม่สวยตี้ฟังรายก๋านอยู่ วันพูกเฮาปะกั๋นเน่อ ตี้วัดโป่งเหนือเน่อ อาตมาภาพจะไปเตสน์สองธรรมาสน์ 2 ทุ่มเถิงเตี้ยงคืนปู้นเนาะ เอามันสุดฤทธิ์สักกำละ สาธุ เจริญพร ยายพร นมัสการจ้าอาจ๋ารย์ เจริญพรเน่อ โอ้ วันนี้เข้าเจ้าละ วันนี้เข้าแตนเปิ้น เออ สาธุเน่อ ออกแล้วอะเจ้า นั่นน่ะ ตะวาก็เข้าแล้ว ยายพรก็โทรมาอยู่แล้ว เจ้า สาธุเน่อ วันพูกแหมสาย เออ มื้อนึ่งแหมชั่วโมงเน่อ เจ้า สาธุเน่อ เดี๋ยวจะฟักเสียงกิ๋นน้ำกำนึ่งเนาะ ฟังตลอดอะ ส าธุ สาธุ เออ นี่ยายพรเนอะ สาธุ ต่อไปสายตางใดจ๊ะ แม่บัวลอยเจ้า บ้านซุบเกาะ ตำบลตะเกาะ อำเภอแม่สวย เออ เจ้า วันพูกปะกั๋นนะโยมแม่เนาะ สบายแต๊อะ โยมแม่ไปบ่ได้ มันห่างกั๋นขนาดก็แม่ มัน บ่ไก๋เจ้า บ่ปอไก๋เจ้า อ๋อ ไอ้ฝาก หัววัดเจิงกั๋นอยู่จัดเดียว สบายแต๊อะ อ๋อ วันพูกเนอะ ปี้น้องแม่สวยนะ เออ ฟังในวิทยุนี่ก็ตึงม่วนจัดดีแล้วนะ เออ ใค่หัน ใค่หัน แม่ว่า บุญอี่แม่มีนักมีหนา อี่แม่มีก๋านมีงาน แม่มันใค่ได้จ้างซอกปุ้นน่ะ เสน่ห์ก๋าหลง เออ ถ้าอยู่ใก้ตังก็แวะแอ่วกั๋นได้ วันพูกนะ ถ้าไปเจ้าจะออกเนี่ยไป 5 โมงอี่แม่ อ๋อ เพราะเจ้าอยู่เหนือเปื้อเจ้า อ๋อ เจ้าลุกจากกรุงเหนือแล้วก็มาบ้าน โอ้ เป๋นอี่แม่ มาบ้านป่าเหียงนี่เนาะ อ๋อ มาบ้านป่าเหียงแล้วมาบ้านหอพระฟ้า เจ้าอยู่ อ๋อ เออ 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 เหนือโรงเรียนหอพระฟ้าไว้ก่อนนะเจ้า อ๋อ สาธุ แต่ไปได้อยู่ ปี้น้องเจ้าจะไปกั๋นหลายอยู่ อ๋อ ฝากปี้เนอะ ไปอยู่เจ้า ฝากประชาสัมพันธ์หื้อตุ๊อาวเปิ้นตวยเนอะ ต้านพระครูวัด เจ้า อัน แต่หลาน โป่งเหนือตวยเนอะ หลานนี่เป๋นครูสอนอยู่หั้นน่ะ โรงเรียนโป่งเหนือเจ้า อ๋อ สาธุโยมแม่เนอะ หลานก็เป๋น ผอ. อยู่หั้นเจ้า แม่ยังก็ได้จดจื้อไว้ก่อน วันพูกจะไปอู้ก่อน แม่บัวลอย ไชยสวรรค์เจ้า เออ แม่บัวลอย ไชยสวรรค์เนาะ เออ วันพูกจะไปเอิ้นหาตางปุ้นเนอะ เจ้า เออ สาธุเนอะ พูดเถอะ แต่ก่อนงานอะหยังเจ้าก็ไปหมด เออ แล้วก็เดี๋ยวแข้งขาก็บ่ดีสุมาไปเนาะ แม่นอะ แม่ ขาก็มัวก็ควาง ไปก็บ่ม่วนเนี่ย สาธุเนอะแม่เนอะ เจ้า เจ้า สาธุ อนุโมทนาบุญเนอะ สาธุเนอะ เจ้า อ่ะ เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระอาจ๋ารย์ ครับ แม่สุแก้วเด้อ วัดศิลาพรศรีเตี้ย ธรรมะเมื่อค่ำยามแลงนี่น่ะ ถูกกู้ข้อเลยละ เรื่องกิ๋นข้าวเนี่ยนะ บางคนก็ขี้จ๊ะเนาะ แม่นแล้ว แล้วก็คนตี้เกยเนี่ยอย่างอี้มันบ่ฟองอะเนาะ เออ ว่าหื้อกับคน เกยฟอง มีแต่กับหมู่คนเฒ่าเปิ้นฟอง เปิ้นตึงสอนอย่างอี้แต๊ละ สาธุเนอะ เจ้าเด้อ สาธุ สาธุแม่ โอ้โห ถูกต้องกู้ข้อเด้อ สาธุ เดี๋ยวฟังแหมชั่วโมงนะแม่เนอะ เจ้า กราบไหว้สาเด้อต้านพระอาจ๋ารย์ สาธุ คนเก่ามันก็ค่อยโทรมาก่อนนะเจ้า เออ สาธุ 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 เจริญพร ยังไม่ ไหว้สาเจ้า ต้านอาจ๋ารย์เจ้า สาธุ โยมแม่วังมนเนาะ เออ ป่าเซาก่ะ เออ อัน อาจ๋ารย์เจ้า อัน ก็ตึงถูกต้องแต๊เนาะ อย่างอาจ๋ารย์ว่าเนาะ เป๋นละอ่อนกว่านั้น คนเฒ่าจะเป๋นคนสั่งก๋านนี่นะเนาะ นั่นน่ะกะ เออ ธรรมะของอาจ๋ารย์เสน่ห์กั๋นลง เอานะ เข้าใจ๋แฮงเนี่ย เออ สาธุ สาธุ แม่นน่ะ แม่นเนอะ เดี๋ยวพักชั่วโมงก่อนไอ้แม่นเนาะ เดี๋ยวเฮาก็อันฟังกั๋นแหมกำเนาะ ขอกิ๋นน้ำก่อนเนอะ เจ้า เจ้า ไหว้สาเจ้า อ้าว อี่ป้ออี่แม่พักกิ๋นน้ำกั๋นก่อนเนอะ มาเถิงแล้วอ้อมละนาตอนจ่อง ปี้น้องดอกกองนั่งอยู่ท่า ได้มาปะละหันต๋าหันหน้า ป้อโอ้ยแม่ป้า รอฟัง อินโลก ป้อแม่เนาะ เข้ามาทักทายกั๋นเป๋นกำเดียวก่อนเน่อ ตางใดเหียนี่ เพลงมันหยุด เออ เนี่ย เพลงมันหยุด เซาะหาตี้กด เข้ามาต๋อนสองเนาะ หนีไปอันเปิดน้ำใส่ในอุงไว้ ถ้าเฮาเปิดไว้มันเจ้า อี่ป้ออี่แม่ เปิดไว้ยามวัน แล้วมันอุงมันใหญ่เนาะ แล้วมันเย็น อาตมาภาพนี่มันมีอันหม้อ อันมี หยังก็เสียงความน้ำอุ่น อาบน้ำแบบตักหดหุม อาบแบบเก่า มันก็ตึงหนาวตึงเย็น มันก็เป๋นธรรมชาติ อี่ป้ออี่แม่ มันอยู่อย่างใดหื้อสมถะ อยู่ยังไงหื้อใจ๋เฮาเป๋นปกตินะ เฮาก็จะไปอะหยังกับมันนักเนาะ หนาว เฮาก็อาบวันหน้อย แต่อาบวันตะกี้ รอเข้ารายก๋าน รอเข้ารายก๋านก็เลย โอ้ จะไปอาบเนาะ ก็วิดเวลา เพราะอาจ๋ารย์เปิ้นบอกว่า 2 ชั่วโมง อยู่กั๋น 2 ชั่วโมงวันนี้เนาะ ต่อจากนี้ก็จะเป๋น จะเอาข่าวเรื่องเดียวนะ อี่ป้ออี่แม่นะ เป๋นข่าวบทต๋อน ข่าวก้อมข่าวแก้ม ข่าวเรื่องสั้นตี้ว่าเรื่องเดียวต๋อนเดียวจบ ฟาดเดียวจบเนี่ยเนาะ อี่ป้ออี่แม่เนาะ หนีไปเกี่ยวหมากตวยอย่า หนีไปเกี่ยวหมากตวย มันยาม อี่ป้ออี่แม่ มาตึงสวะ เฮาก็ใค่ตัดก่อนนะ มันเกี่ยวเหมือนน้อยๆ อะเนาะ เหมือนอายุ 12 เนาะ 12 13 เกี่ยวหมากมา พ่อแม่อุ๊ยเปิ้นเกี่ยว แม่อุ๊ยก็ยังอยู่นะ ตึงวันนี้นะ พ่อแม่อุ๊ยเลี้ยงมาต๋อนน้อยๆ อยู่ตวยเปิ้น นอนตวยเปิ้น จ๋นมาบวชอยู่วัดอยู่วา บวชอายุ 12 เดี๋ยวนี้ 39 แล้ว กี่ปี๋แล้ว อี่ป้ออี่แม่ เป๋นเณรเก่า เป๋นตุ๊เจ้า 39 919 โอ้ กี่ปี๋ฮะ ดู 20 ปายกว่าปี๋เนาะ อยู่ห่มพระกาสาวพัสตร์ แล้วอาจ๋ารย์ไปฮ่ำไปเฮียนตางใด อาตมาภาพนี่ แต่ก่อนอยู่วัด วัดนี่ตี้ตั้งขึ้นมาเป๋นวัดใหม่ อี่ป้ออี่แม่เนาะ เป๋นวัดเก่าตี้มันยุบไปแล้วก็มาตั้งใหม่ แต่ก่อนก็ร่วมกั๋นกับวัดหนองกอก วัดใต้ เมินไป เปิ้นก็เลยมาตั้งวัดก็เป๋นบ้านกิ่ว แต่จื้อวัดดอนไจ ปี้น้องตางเวียงป่าเป้าก็นักอยู่นะ บ้านเกิดเมืองนอน หรือว่าญาติก็ตางปู๊นก็นัก ตางบ้านห้วยจุมปูนะ บ้านห้วยจุมปู บ้านหยังนะ ปอจะลืมไปพ่องละ บ้านล่องนะ บ้านล่อง บ้านห้วยจุมปู นี่ ตางปี้น้องปู๊นก็มีอยู่ ปัจจุบันก็มี ยังไปมาหาสู่กั๋นอยู่นะ วันก่อนก็ เมื่องวดก่อน บ่าก็ไปปะยายหยังก็ลืมไปเหียเนาะ ตี้เปิ้นอันไปปะกั๋นตี้หน้าห้องน้ำ เปิ้นขายหวยก็เอาไปมา แม่ฟังรายก๋านอาจ๋ารย์เสน่ห์กาหลงอี้โล เปิ้นก็บ่เกยหันเฮาเนาะ ก็เนี่ยก็ยายอี้เนาะ ฮ้าย แล้วคนใจ๋โฮม เนี่ยก็ โอ้ย แม่ก็นึกว่าคนดีคนงามเนี่ยหยัง ตุ้ยอี้โล อ๋อ ตุ้ยจะมันเต๊อะอี้โล แต่เสียงมันตึงเบา อี่ป้ออี่แม่นะ เฮาเป๋นคนเสียงเบา ตั๋วใหญ่แต่เสียงเบา เสียงน้อย เป๋นคนบ่ชอบอู้ดัง เป๋นคนบ่ชอบเอะอะ เป๋นคนบ่ชอบโวยวาย เป๋นคนบ่ชอบอยู่ในหมู่หลาย ถ้าว่าเสียงดังอาตมาภาพจะบ่ใค่อยู่ อาตมาภาพเป๋นคนตี้บ่ชอบอันยุ่งหยังกับวุ่นวาย มันเป๋นใจ๋บ่ดีหอ อี่ป้ออี่แม่เนาะ ชอบอยู่เอ๊ะ ถ้าอยู่วัดอย่างวันเนี้ยวันปุ๊ด เฮาก็ปิด บ่ได้ฮับแขกนะ ปกติวันอื่นก็จะฮับแขก วันปุ๊ดกับ ถ้าวันพระนี่ก็ฮับกับขันข้าว แล้ววันปุ๊ดนี่ก็จะปิดฮับ บ่ฮับแขก วันนี้ก็ไปเก็บฝ้าย ตากฝ้าย แล้วก็หยิบหมวก เพราะอาตมาภาพนี่หยิบ บ่ใจ้ว่าหมวกตอกนะ อี่ป้ออี่แม่ หมวกอย่างครูบาบุญจุ่มใส่นะ อย่างครูบาบุญจุ่มใส่ อย่างครูบาหลายๆ ต๋นเปิ้นก็สั่ง อาตมาภาพเนี่ยมาเมินละนะ เป๋นเบี้ยเป๋นหอยกั๋นเนี่ย คือว่าชอบอยู่จะอี้ ชีวิตคนเฮาก็เอาหยังกับมันนัก อย่าไปหลงหยังกับมันนักในสิ่งหมู่นี้ ถ้าไปยึดติดในความสุขอันอื่น เฮาสละบ่ได้ เฮาบ่ถ้าไปเยียะเนาะ อย่างตี้ว่าไปตะกี้ ลืมแหมกำเนาะ ก่อนจะเข้ารายก๋านต๋อนตี้สอง ตะกี้อู้เรื่องมารยาทกิ๋นข้าว คือบ่ดีกัดกำข้าวจ๋ำแก๋ง บ่ดีงมแหวงๆ ใส่หาแต่จิ๊น บ่ดีหลอกลิ้น ปั้นข้าวใส่ปาก บ่ดีข่มถากน้ำลายลงก๋างวง บ่ดีคดลงในก๋างใจ๋ก๋องข้าว บ่ดีซัดจ้อนเป่าลงใส่ถ้วย ถาดใส่ถ้วย บ่ดีนั่งโวยแล้วลุกอิ่มหนีก่อน บ่ดีคุมาต้อนไว้หน้าตัก บ่ดีกิ๋นนักลืมไว้ต๋าหน้า บ่ดีกิ๋นซ้ำยำเสี้ยง บ่ดีอู้เรื่องว่าใผกิ๋นนักกิ๋นน้อย หมดแล้วป้อยบ่ดี ตวยถ้วยตวยจานมันบ่ดี อันนี้อู้ไปตะกี้ ตี้อี่ป้ออี่แม่ได้ฟังไป ต่อไปก็จะเป๋นข่าวก้อมข่าวแก้มเนาะ อ๋อ เป๋นธรรมะตวย เปื้อว่าหื้ออี่ป้ออี่แม่ได้ขาดอรรถรสในก๋านฟัง เออ ก็มีบรรยายตวยพ่อง มีอะหยังตวยพ่อง เดี๋ยวก่อนเด้อ ใผโทรมาจ๊ะ สาธุ เจริญพร อะหยังก่อครับ อ๋อ ต๋อนนี้ผมเข้ารายก๋านวิทยุก่อนนะครับ เบอร์ 1 ก็โทรมาเนาะ ครับผม ครับ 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 ปู๊นน่ะ เออ ใผโทรมา ก่ำลังตุ๊เจ้าเซาะหาวัดอยู่หมอกก้า เออ ก็ออกข่าวติ๊กๆ นะสูเฮ้ย ตุ๊เจ้าก็ปอหมอกปอก๋านเนี่ย คนเฮาจะไปเตะวงกั๋นกำใดเนาะ เป๋นตุ๊เป๋นเจ้าก็ฮักกั๋นไว้ เออ ฮักกับเปิ้นกำฮู้ ก็นึกว่าแฟนคลับรายก๋านนะ แต่ว่าเปิ้นถามหาวัด อาตมาภาพบ่ได้เป๋นเจ้าคณะตำบลนะ อาตมาภาพบ่ได้เป๋นเลขา อาตมาเป๋นแค่เจ้าอาวาส ถ้าเปิ้นมาถามจาอี้ เฮาก็ต้องปฏิเสธไป เพราะว่าเฮามาอยู่ อาตมาภาพเกยจ้วยเหลือคนอย่างตี้อี่ป้ออี่แม่หันนั่นน่ะ เอาตุ๊เจ้ามาอยู่ตวยหลายตี้หลายต๋นน่ะ ทำบ่ดี เฮาอยู่คนเดียว เอามาอยู่ตวย นึกว่าจะดูแลวัดจ้วย สุดท้ายมาก๋ายเป๋นบ่ดู แล้วก็แลหยัง เอาหมด สตางค์ในหีบ เออ เงินพระเจ้า เงินพระธรรม เงินตี้เปิ้นมาใส่บาตรพระเจ้าพระธรรม เนี่ย คนเฮาเนี่ยจ้วยเหลือคนตกตุ๊กข์ได้ยากก็ลำบากแหมเมาะ เนี่ย คนเฮาอี่ป้ออี่แม่ มันจะได้หา จ้วยเหลือคน มันตึงเอาคนบ่ขึ้น เนี่ย เฮาก็นึกว่าเป๋นตุ๊เป๋นเจ้า เป๋นพระเจ้าพระสงฆ์ นึกว่าจะเป๋นคนดี ขัดเกลาจิตใจ๋ ขัดเกลาตั๋วเก่าแล้ว บ่เข้าในเรื่ององค์ศีลเลย เยียะหื้อวุ่นวาย นี่ โอ้ มันก็ยุ่งไปติ๊กๆ เนาะ เอามาฟังกั๋นเรื่องเฮาดีกว่า เรื่องตังนั้นก็ป่อยมันไป ป่อยเขาไป เปิ้นว่าข้าวดี เออ ข้าวอะหยังก่อ เปิ้นว่าข้าวเต้งมันตึงบ่หลอดเหิงเนาะ ข้าวลีบมันตึงบ่งอก อยู่บ่จ๋มงมบ่ขุ่น ก็แสดงว่าตั๋วต้องมีปัญหาในมากมายละ อยู่ปัญหามากมาย หรือว่าสร้างปัญหากับวัดกับวา สร้างปัญหากับศรัทธาจาวบ้าน เนี่ย ตุ๊เจ้าเฮาก็ปอกั๋น บางตี้วัดดี ตุ๊เจ้าบ่ดี บางตี้ตุ๊เจ้าดี วัดบ่ดี อ้อ ถ้าอู้เรื่องนี้ปุ๊บ จะเอาเรื่องนี้มาอู้ดีกว่า อี่ป้ออี่แม่ ใค่ได้ยินก่อเรื่องตุ๊เจ้าเป๋นเสียงินเลย ฟังแล้วขนคิงลุกนะ โอ้ อาจ๋ารย์เสน่ห์กาหลงนี่ไหลไปไหลมา แต่ตุ๊เจ้าไหนบ่ฮู้โทรมาก็มาอู้เรื่องตุ๊เจ้า อ้อ วันนี้จะอู้เรื่องตุ๊เจ้าเสียงิน เป๋นข่าวนะ เป๋นข่าวหื้อฟัง น่ะ อย่างว่าคนเฮาถ้าอยู่บ่จ๋มงมบ่ขุ่น แสดงว่ามันตึงบ่เปียง น้ำบ่เปียงหื้อ ดอกบัวก็บ่เปียงอั้น จะสูงล้ำกา จะมุดโป้กา ปะทะปะละมะ เออ เออ นัยยะ เออ จะเป๋นบัวป้นน้ำ กำป้นน้ำ เนี่ย โอ้ มันหลายอย่างหลายอัน อี่ป้ออี่แม่ อาตมาภาพนี่ตึงขอบ๊ายบายเนาะ บ่ใจ้ว่าบ่จ้วยนะ จ้วยมันนัก สุดท้ายมากลายเป๋นสิ่งตี้เยียะหื้อเฮาเจ็บช้ำน้ำใจ๋ล้ำไป ต๋อนไปอบรมไหน ต๋อนตี้ไปอบรมเจียงใหม่ต๋อนนั้น สนาม 700 ปี๋ ปิ๊กมา ตุ๊เจ้าต๋นตี้อยู่แตนนี่ หื้อเฝ้าวัดก็ยกเข้าไปเหีย ตังวัด 3-4 หมื่น บุ๊บเอาไปเหีย เฮาก็บ่ว่าวัดไหนอะ เปิ้นเดี๋ยวฮู้สึกว่า หลังจากวัดหั้งนี้แล้ว ติด อู้ตวยใค่หัวตวยนะพระอาจ๋ารย์ โอ้ เสียง ฮ้องกาว่าเสียงเย็นขนาด ตะวาวันซืนไปเตสน์วัดขวงกอมสองธรรมาสน์ตวยอาจ๋ารย์ก็แก่ โอ้ย แม่ก่ำลังหันตั๋วแต๊ อ่านข่าวเสียงเย็น เอโล เปิ้นว่านะ โอ้ย แม่ฟังเต๊อะ ตั้งแต่บทไห้ก็ไห้ บทใค่หัวก็ใค่หัว อ่ะ เฮาก็ฮักษาศีลปะไป อ้อ เรื่องอู้เรื่องตุ๊เจ้า วันนี้จะอู้เรื่องตุ๊เจ้าเสียงิน ตุ๊เจ้าเสียงิน คือเสียจาใดเสียเย็น เสียมันหนาวกา ก็ว่าเสียฮ้อนจ๊ะ ลองฟังไป จะอธิบายไปเนาะ อี่ป้ออี่แม่เนาะ เจิญ ขอเจิญปี้น้องฟังถ้องกำขาน จะเล่าต๋ำนานเสียงินตุ๊เจ้า เกยได้นั่งฟังคนแก่คนเฒ่า เปิ้นเล่าสืบมาก่อนนั้น สมัยบัวลานเมินนานหลายจั๊น บ้านเมืองว่าอั้นเดิมที ก๋านค้ำมาแล้วไฟฟ้าแสงสี บ่ใจ้หามีต๋ามขี้หญ้าบ้อง อย่างสมัยก่อนต๋ามขี้หญ้าเนาะ อี่ป้ออี่แม่ รุ่น 50-60 นี่ผ่านมาแล้วนี่ สมัยหนตางบ่ลาดยาง ไฟฟ้าบ่เข้าบ้านไหนสักคน ต๋ามขี้หญ้าก็มาต๋ามเตียนเนาะ มีเตียนไขมา มีขี้ขย้า คนแต่ก่อนก็ไปถากเอาน้ำมันยาง ก็ไปเอาขี้หญ้ามาตุ๊บมาต๋ำ แป๋งเป๋นบอกไว้ แป๋งฮังขี้หญ้าโล ตุ๊เจ้าฟ้านายก็เฮียนหนังสือจาอั้นโล วันนี้เฮียนธรรม คืนมาเฮียนสูตรต๋าม เฮียนกระท่องกระถา นี่ ไว้จ่องใจ๊จาอั้นโล มีไฟฟ้า บ่ใจ้หามีต๋ามขี้หญ้าบ่อง มีวัดนึ่งกา ไฟบ่เกี่ยวข้อง ดักปิ้งเย็นวอยเงียบฟาก มืดค่ำจ๋นต๋า คาว่าสำนัก ไผบ่แอ่วเอิ้นไปมา จาวบ้านเขาฮู้ ตุ๊เจ้านั้นนา ต๋นครูบาตี้วัดหางบ้าน น่ะ มีวัดอยู่หางบ้านปู้น สมัยก่อนมันถ้าจะน่ากลัวเนาะ ไม้เก๊า สีเก๊าต๋านคุคุม มันมีไฟฟ้าเนาะ ตี้วัดหางบ้าน ภายในก็กั๋วบ่กล้าปากตาน หุ้มสักยันต์ลายฟ้อย อยู่ตั๋วคนเดียว บ่มีพระน้อย วิหารเก่าเสี้ยงผุปัง โฮงหลวงมืดตึก เครือเขาปอวัน ศรัทธาตึงวัน เขากั๋วตุ๊เจ้า เฮาเป๋นเสือเย็นผิดหูแบบเบา ตั๋วเล่นลายใจ๋ฮ้อน คาถาเต๋มตั๋ว น่ากลัวสะท้อน ไฟตึงบ่เข้าวัดวา เดิมอ่อนก่อนนั้น พระน้อยเด็กขา เต๋มโฮงศาลา นักหลายอยู่สร้าง นี่ คนแต่ก่อนตุ๊เจ้าเปิ้นหุ้มสักยันต์โล ตุ๊เจ้าสมัยเก่า ครูบาอาจ๋ารย์ตี้เปิ้นมีครูขามครูคง เฮียนครูมดครูหมอนี่ สักยันต์วะปันตั๋ว เสียเจ็ดป๊อดก็ดี นี่ ยอดต๋านหินก็ดี จะกิมสองหาง สักยันต์แหละ นี่ สักคาถา ตุ๊เจ้าแต่ก่อนนะ แม่นก่อ อี่ป้ออี่แม่ เฮายังอาจ๋ารย์เสน่ห์กะหลง โอ้ย เข็มเล่มจับตะกร้ามกำเตี้ย บ่โหม สักยันต์นะ ลายฝ่องลายแฝ่งเต้าหน้าดำล่า ผ่ออย่างเปิ้นไปนอนหนาบหนังสือพิมพ์มานี่ ว่าคนเฒ่าแต่ก่อน ตุ๊เจ้าแต่ก่อน ว่าน้อยว่าหนานโล สักยันต์เต๋มเนื้อเต๋มตั๋ว ถือคาถาโล ร้องกั๋นโล นี่ พระน้อยเด็กขา เต๋มโฮงศาลา นักหลายอยู่สร้าง ลวดหายวันต๋น บ่ฮู้ตี้อ้าง ผิดแนวตางแปลกนัก พระสงฆ์องค์เถรเกยอยู่ล้อมพัก บ่ฮู้หายหน้าตังใด ของเจื้อนี้เหมือนห่อใบไข ข้าห่อควันไฟตี้ไหนจะกุ้ม จาวบ้านเล่ากั๋น โอ้ ต๋ายอะ พระน้อยแต่ก่อนเป๋น 10 ต๋น 20 ต๋น ก็นึกว่าไปเฮียนหนังสือตังวอดตังเวียง ไปอยู่ตี้ไหน ก็ตุ๊เจ้านะก้า เนี่ย มันจะใดตั๋ว ตุ๊เจ้าบ้านเฮาเนี่ย เปิ้นผิดครูนะ เปิ้นถือกระท่องคาถา แล้วก็จามกุ้ม นี่ คือคนตี้ไม่เคารพครูบาอาจ๋ารย์ ได้นับถือ ฮับมาดูแลมาศึกษามา แล้วก็มาปกป้องตั๋วเก่า ก๋ายเป๋นเสือเย็น เสือเย็นคือหยัง เป๋นหมู่ตี้เป๋นอมนุษย์ อมนุษย์นี่ย่อมจะมีลูก พระพุทธเจ้าก็ตึงบอกเนาะ หมู่ตี้เป๋น มีผิดครูบาอาจ๋ารย์ หมู่ตี้ต๋ายไปหุม เป๋นคนเพชฌฆาตฆ่าคนเนี่ย หมู่นี้ต๋ายไปเป๋นกุมภัณฑ์พ่อง ก๋ายไปเป๋นยักษ์พ่อง เผ่าหั้นเนี่ย คนตังหลายก็เล่าลือกั๋นก็ โอ้ ตุ๊เจ้าบ้านเฮาเฒ่าบ่ได้เน่อ แต่ว่าสวกเน่อ เก่งกล้าสามารถเน่อ มีเป๋นคนตี้น่ากลัวเนี่ย สักยันต์เต๋มตั๋วเนี่ย ลายหมด เหมือนห่อใบไข่ ข้าห่อควันไฟ ตี้ไหนจะกุม ความลับบ่มี ปิดบังห่อหุ้ม จาวบ้านเขาสุมเหล่าเศร้า ฮู้ได้แก่ใจ๋ เต้าอั้นแต่เล่า ใผจักไปเข้าปราบดา เพราะตุ๊เจ้านี้มันมีคาถา เป๋นอวิชชากิ๋นจีนพระน้อย อันใดก็หมอง วัดห่างไปจ้อย ผิดแนวรอยแห่งวัด นากั๋วมัวดำ มืดงำค่ำคัด ยังหมู่เจ้าบ้านศรัทธา มีวันนึ่งนั้น ใผป้อมใค่เข้าวัดเข้าวา ไปส่งข้าวส่งน้ำ มันไปกุมบาตรกุมข้าวตุ๊เจ้านี่ กิ๋นกะหมู่ฮ้องว่าเป๋นกะสิ่งตี้ชั่วร้าย กิ๋นของชั่วของอวยของดิบของแดงนี่ ไปเซาะงมปูงมป๋าหากิ๋นกับอันสิ่งในวัดในวา กิ๋นของเจ้าบ้าน นี่เป๋นคนตี้บ่มีธรรมะในจิตใจ๋ ก๋ายเป๋นอวิชชาครอบงำ ก๋ายเป๋นปีศาจน่ากลัว เนี่ย เจ้าบ้านศรัทธาว่าอั้น มีวันนึ่งนั้น มีจายต่างต๋าขี่ล้องัวมาก๊าขายตี้หั้น เจ้าบ้านบอกปันสำคัญแม่นมัน จะนอนสำราญยังพักผิดวิสัย เขายายบอกตัก วัดนั้นตุ๊เจ้าเสือเย็น โห ป้อก๊า จะไปตี้ไหนเนี่ยนะ โอ้ มาขายผ้าขายครัวขายห้าขายเกือ สมัยก่อนบ้านเฮามันขาดเกือเนาะ อ้อ บ่มี เฮามันจะใก้ทะเล มาก๊าขายงัวต่างกะ เอางัวต่างมาปลด งัวต่างกะฟักเป๋นตี้เป๋นตี้ โอ้ จะไปไปเน่อวัดนั้นนะ ตุ๊เจ้าเปิ้นเป๋นอมนุษย์เน่อ เป๋นสิ่งตี้ชั่วร้าย มันจะใด โอ้ เป๋นเสือเย็นนะ ใผกระตึ้มใค่ไป พระน้อยแต่ก่อนเป๋นสิบเป๋นซาว ลวดหายไปเดี๋ยวนี้ ลูกใผหลานใผ ใผก่ำก้าเอิ้นก้าถามนะ โน่ ต๋าแดงเก่าหั้น โต้ ผมเผ้า สับยัน น่ากลัว อี้ล่ะ อู้ตวยขนคิง ขนคิงลุกตวย นี่ วัดนั้นตุ๊เจ้าเสือเย็น คนกั๋วสะต้าน มันกิ๋นคนเป๋น จาดเจื้อเสือเย็น ใผตึงบ่สู้ ป้อก๊าได้ยินฟังกำเขาอู้ จักตอกธนูเอาไว้ เมิดค่ำจ๋นต๋า นกลาสอดไส้ บินจับได้ห้างนอนเงียบสงัด สัตว์ดักเสียงจ๊าง จีฮีดดักวาง ฟังเสียงเงียบจ้อย ป้อก๊าขายของงัวต่างบ่าวน้อย ก็โสดไปก้อยตี้วัด ก็นั้นเปิ้นว่า ตุ๊เจ้าเป๋นเสือเย็น มันก็เอาไม้มาจ๊าก เอาไม้บง เอาไม้ไล่กะ ไม้ไล่นี่เปิ้นเอาแป๋งด้ามมีด ด้ามไล่ ด้ามมีด ด้ามดาบ ด้ามหอกเนาะ เอาเปิ้นฮ้องว่าไล่สิ่งชั่วร้าย เอาไม้ไล่ก่อนนะ มาจักตอกไว้เป๋นมัด โอ้ เปิ้นว่าอั้นแต๊ก้า ละเฮาจะไปนอนตี้ไหนก่ำก้านอน ไปนอนวัดดีกว่า นี่ หมู่นั้นก็ห้ามปรามแล้ว ลุงนี่ ป้อก๊าคนนี่ บ่าวน้อยนี่ก่ำกั๋ว สดเข้าไปเนี่ย เข้าไปแอ่ววัดเนี่ย สดไปก้อยตี้วัด เหมือนป๋าหิวผี ลมตี๋เจยปัด อืออากิ่งก้านวุยวาย ขี้เหงื่อกำปุง เป๋นเส้นเป๋นสาย เหมือนดงผีพาย เย็นก๋ายผ่านหน้า ลูก เย็นมากำวืด ก่ำลังจะย่างตี๋นเข้าวัด ลมผ่านหน้าไปวืด เย็นมาตังหลังว่า น่ากลัว คนนี้เปิ้นก่ำสะต้าน เปิ้นกั๋ว ฮู้ละลูก ฮู้ในจิตละ เป๋นตุ๊เจ้าหลวงห้างดำนุ่งผ้า สักยันต์ก๋าญาฝักฟ้อย ตุ๊เจ้าสัตตาเหลียวมาค่อยๆ เอิ้นจ๋าถามถ้อยกำไป โอ้ มาแล้วบ่ ของกิ๋นกูมาแล้ว วันนี้กูจะได้กิ๋นของดีของลำแล้ว เหล่าสัตตาหันละ มันเป๋นร่างลูก เป๋นร่างเสือเย็นนะ ปูนิ่มฮู้เตื้อ ตุ๊เจ้าสัตตาเหลียวหาค่อยๆ เอิ้นจ๋าถามถ้อยกำไป เสียงโขงถามบอก ป้อออกเป๋นไฟลุก ตังใดมาวัดแห่งข้า ลูกเสียงโขงโขงไว้ ป้อออกเป๋นไฟ มาเยียะสังนี่ วัดนี่นา วัดนี่นา ข้าเป๋นเจ้าอาวาส ฮักษาวัดนี้ มีธุระสิ่งใดจะป้อออก โอ้ ผมจะเข้ามาขอฟักขอนอนนี่สักคืนได้ก่อครับ อันปอดีว่าไปก๊าไปขายมา เอา บ่มีตี้พักพาอาศัย ขอนอนในวัดในวากับหลวงลุง หลวงตุ๊ ตุ๊อาวนี่ได้ก่อ ตุ๊ลุงได้ก่อเนาะ เฮ้อ ได้เลย ไม่มีปัญหา ไอ้ลูก ถ้าผมลางคนตี้ฟังขนคิงลุกตัวอย่างอยากอะ เดี๋ยวก็อู้เรื่องนึ่ง เดี๋ยวก็ชดเรื่องนึ่ง เดี๋ยวมาอู้เรื่องผีแหมละ เข็ดแต๊เนาะ พระอาจ๋ารย์ก็ได้ จุคนเฮากว่า มานอนเมื่อคืนกั้งเน่อ มากั้งย้อยๆ ย้ายๆ นะ อี่ป้ออี่แม่ มันต้องได้หลายรสชาติเนาะ อี่ป้ออี่แม่นะ เรื่องตุ๊กข์ เรื่องโศก เรื่องเศร้า เรื่องฮาพ่อง เรื่องน่ากลัวพ่อง เอี้ย เรื่องฮานี่มันจะว่าเรื่องของฮานะ เรื่องฮาก็คือเรื่องใค่หัวเฮฮานี่นะ เป๋นกำคนไทยอะ เฮฮาปาร์ตี้ เอี้ยกะ ป้อออกเป๋นใผ สูลุกตังใดมาวัดแห่งข้า ป้อก้าได้ฟัง ก็จะตอบตา ข้าจักขอมายังฟัก เขื่อลุกตังไก๋ ออกจากสำนัก ก้าขายผืนผ้าตังยาว มาขอจอดยั้งอิดอ่อนฮ้อนหนาว สักคืนสักคราวกับต้านตี้นี่ ขอนอนได้ก่อ หลวงลุงหลวงพ่อ เอี้ย ขอนอนสักคืนเต๊อะ มาขอนอนนี่ มืดค่ำจ๋นต๋า มันจะก้าวจี้ เปิ้งปารมีจิมเต๊อะ ตุ๊เจ้าเสื้อเย็น ใค่หัวเคือๆ นึกใจ๋ว่าได้กิ๋นคน ป๋งกำออกปาก ม่ำมึกใจ๋ต๋น จวนนอนบนโหง หลังหลวงต้อมห้อง หลวงพ่อ หลวงพ่อว่า ป้อออก เฮ้อๆ ดูเจ้าใค่หัวเคือๆ ได้ก่ะ เฮ้อๆ จะนอนนี่มันยากใจ๋เสียเลย จะนอนก็ได้ในกุฏินี่เน่อ ศาลาตังลุ่ม ถ้าไปนอนกุฏิอาตมาภาพนี่มันกว้าง มันกว้างมันขวาง จะนอนก็นอนได้ นอนคนละหลายห้องเลย ฝากั้นนี่ มันเป๋นหยัง นอนตังลุ่มตังล่าง มันยุงนักหิ้นนัก จะนอนนี่ก็นอนได้ นี่โลกตุ๊เจ้านะ โอ้ เป๋นกำเป๋นกำลูก เออ เปื้อจะหื้อคนนี่ต๋ายใจ๋ นี่ แต่เปิ้นฮู้โล เออ คนป้อก้างัวตางนี่ฮู้ในใจ๋แล้วโล หลังหลวงต้อมห้อง ถ้าว่าได้ยินเสียงหยังคิงคอง บ่มีหยังเน่อ ป้อก้าเดิกมาเต็มตี้ มันอิดอ่อนล้า ป้อก้าขายผ้าไปนอน สงัดเงียบ บ่มีสังหรณ์ ตุ๊เจ้าขาบก่อน หมายออกไปข้า ป้อก้าขายของ ก็ฟ้องนั่งท่า เอาตอกสานมาไปตบ แป๋งควายธนู สามเส้นขอดมบ คาถาเป่าแท่งลงมนต์ จ้งข้ามหัวแล้วบ่แป้เสียต๋น หมายเอาฮบจนควายมนต์บ่สู้ กำนั้นตุ๊เจ้านอนขาบอยู่ในกุฏิแหมห้องนึ่ง มันคนแต่ก่อนเปิ้นจะมีเพดานเนาะ มีเทิงเนาะ ห้องมันตั้งขึ้นแล้วก็โล่งไปหากั๋นได้ ปู้นี่ก็กั๋วกะ ฮู้โล เอาตอกมาสาน สานตังหลังนะ เอามือไว้ตังหลัง เอาสามเส้นมาสาน สาน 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 โจ้งข้ามหัวมาตังหน้า นี่ โจ้งข้ามมาตังหน้า ควายน่ะตึ้มยืนสักตั๋ว สาน สานแหม โจ้งมาตังหน้า ขว้างมาตังหน้า จะหื้อควายนั่นยืน ตั๋วใดแข็ง ตั๋วใดแข็งมันแข็ง เขามันแข็งมันจะยืนสู้ โจ้งไปเสี้ยงตอกเป๋นกำเป๋นมัด อี่ป้ออี่แม่ กระตึง ว่าควายกระตึงสู้คาถาตุ๊เจ้านี่บ่ได้ เยียะจะใดมันกระเล่งติ๊กๆ นี่ กลคาถากึ๊ดเอามาหมดอะ โอม งัวธนูกูมีสาวพำปันศอก งัวธนูกูสายหอก อ้อมปันวา ผีสังมาไปหลังหื้อมึงฆ่า ผีสังมาไปหน้าหื้อมึงจน จนไอ้จน จนจ้างหื้อหนี จนผีหื้อป่าย โอมกะหะกะหิสวาหะ อีโลเป่า นี่ ได้แผคาถานะ อี่ป้ออี่แม่ นี่ นี่คาถางัวธนู ดังเตื้อเปิ้นแป๋งบ้านใหม่ แป๋งเขต แป๋งเดน เปิกบ้านตี้บ้าน มาขอเฮาก็เยียะหื้อเปิ้นนะ ตุ๊เจ้าเฮาก็ต้องมีอะหยังกระจ่างเยียะหื้อเปิ้นสบายใจ๋ เอาหินมาสี่ก้อน หินขาวสี่ก้อน มนต์เนี่ย อย่างอาตมาภาพจังกวยเนี่ย ก็เอามา เอ้ย วันนี้อู้เถิงว่าปู่เนี่ย เอาตอกมาสาน นี่เปิ้นเอาหิน เอามาสานน่ะ จ้งข้ามหัว โอ้ ตั๋วใดก็สู้บ่ได้ เอาตบไปตบมาก็สู้บ่ได้ โอ้ จะใดนี่ กูก่ำลังจะมาต๋ายหอมนี่เหียก้า เนี่ย เสี้ยงตอกไปเป๋นเกิ่งบัดละ เอาตอกมาสานไปตบ แป๋งควายธนู สามเส้นขอดมบ คาถาเป่าแท่งลงมนต์ จ้งข้ามหัวแล้ว บ่แป้เสียต๋น หมายเอาฮบจน ควายมนต์บ่สู้ เสี้ยงตอกเป๋นกำ ควายดำเขาลู่ สานจ้งข้ามหัวหลายปิ๊ก เอ้า ตุ๊เจ้าเสือยิน แล้วจ้งข้ามหัวหลายครั้ง ตุ๊เจ้าเสือยิน เอิ้นถามบ่ยั้ง แอบตี้ฝาตั้งขาบด้า เอาหูเข้าไปแขบไว้ เอาหูเข้าไปต่อไว้ ว่าปู่นี่มันหลับก่ำหลับ มันดิ้นก่ำดิ้น อย่า เอาหูไปแนบไว้ แอบตี้ฝาตั้งขาบด้า ถามว่าป้อก้า หลับแล้วก้าหา ป้อก้าเอิ้นมา ว่ายังต้านเจ้า ย่ำหลับเต๊อะตุ๊ลุง หลับเต๊อะเน่อ เนี่ย แต่มันสานควายเดิกใจ๋อยู่เฝ้า ไปตอกมนต์เอาบ่ยัง สานจ้งข้ามหัวหลายตั๋วหลายครั้ง ควายตึงบ่จั้งสักลาย เสี้ยงตอกเป๋นมัด ควายธนูไว้ ก็บ่เป๋นไป จ้งใดก็บ่ตั้ง ตุ๊เจ้าเสือยิน ออกลายออกบัง แต่งนอนค้างขาบโค เอิ้นแหมกำละ โอ้ ป้อออก หลับแล้วก้า ป้อออก หลับแล้วก้า เอ๊ะ ไปขาบโค ก็เอิ้นถามจา สาบกิ๋นสาบกู้ อยากกิ๋นเหลือไส้คะนา ถามป้อออกเหย หลับแล้วก้าหา มันเอิ้นตอบมา บ่หลับเต๊อะเจ้า เสือยินตุ๊หลวง ก็ขาบอยู่เฝ้า รอป้อก้าเมาหลับมิดเนี่ย ป้อก้าสานควาย คาถาเป่าปิ๊ด จ๋นเดิกป้ออั้นเตี้ยงคืน ตุ๊เจ้าถามซ้ำ ใค่อยากสูดฝืน หมายจะกิ๋นลืนเลียปากอยู่ท่า ถามเป๋นครั้งตี้สาม ป้อออกหลับแล้วก้า ป้อออกหลับแล้วก้า ได้ติ๊ก เพราะมันอยากเดี๋ยวแฮกแล้วลูก มันได้กิ๋นหยังมาเมินละ พระน้อยในวัดก็มี หมายจักกิ๋นลืนเลียปากอยู่ท่า ป้อก้าสานควาย หมดไปหลายต๋า สานแหมเตื้อก้าสุดท้าย เอาแหมกำนะบ่ เนี่ย เป่าหัวเป่าหาง เป่าเขาลูบลวย จ้งข้ามล่องได้มนต์พราง เสกควายธนู ข้ามหัวไปหลัง ควายตอกพลัง ขึงขังต่อหน้า โตโตโต ตั๋วนี่เก่งเฮ้ย ยืนตั้งขัง ตั้งดังมาพึดฟัด พึดฟัด นี่ เป๋นควายธนูตั๋วใหญ่งานเต็มคอ ควายตอกพลัง ขึงขังต่อหน้า เขายาววาปาย ต๋าแดงสวกก้า ตั้งดังออกมาฟึกฟัก ได้ตั๋วก้าแข็ง จ๋นแต่งตึกตัก ยืนเฝ้าป้อก้าเป๋นนาย โลโลโล ป้อก้านะครับ หั้นควายนั่น แก่งกล้าสามารถยืนเฝ้าเจ้ามันนะ ยืนเฝ้านายมัน ควายตั๋วนั้นก็ยืนอำเจ้ามันไว้ นี่ ยืนเฝ้าป้อก้าเป๋นนาย ตุ๊เจ้าเสือยิน บ่ฮู้ตี้ต๋าย หันเปิ้น หันเปิ้นดักไป ก็วิดเข้าห้อง ตะตะโจ๋นเข้าไปละบ่ วิดเข้าไปละบ่ เป๋นเสือลายยาว ฮ้องสนั่นก้อง เสียงคำรามเป่าร้อง อุ้ม อุ้ม เนี่ยนะ เสียงนะ ตะตะตะโจ๋นเข้าไปกะ เสือหลวงตั๋วนั้น นี่ เสียงเสือ นี่ เสียงเสือฮ้อง อุ้ม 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 จะเข้าไปกิ๋นเหรอ นั่น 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 จะเข้าไปกิ๋นตุ๊เจ้า เออ เจ้า อั้นตุ๊เจ้าจะเข้าไปกิ๋น คน ป้อก้า นี่ ฮ้องสนั่นก้อง อุ้ม อุ้ม เอา เอา เอี้ยเนาะ เสียงสนั่นก้อง ส่งเสียงคำรามเป่าร้อง ป้อก๊าใจ๋แข็ง นั่งท่าฟอซ่อง เสือยินตุ๊เจ้าโผล่มา ป้อก๊างัวต่าง เทคเป่ากาถา ควายธนูดาวิดเข้าต่อสู้ อะ ตบมือก็ เอ้า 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 เอี้ยนะ เป่ากาถา ฟัวโอมโกโน มหาโกโน งัวธนูกูสูง 29,000 ศอก เอ้ยโล งัวธนูกูสายหอกเกี้ยวปันวา มาไอ้มา จ๋นไอ้จ๋น เอ้า เอี้ย ตบมือ เอ้า เป่ากาถาควายนั่นก็ได้ทีก่ะ นี่ กาถามันเน็ตโล เออ เข้าในจิตในใจ๋ เข้าในโครงมันล่ะ เออ อิตะ เออ อิตังควายลัง อัตตังแห่งข้า เอี้ย อิตถีควายลัง ควายธนูดาต่อสู้ จ๋นถอย จ๋นถอย เสียงดังอุดอู้ ป้อก๊าหูรู หูรูสวะหะ ควายสู้แข่งขัน ตี๋นยันงะงะ วิดเข้าหล่อหน้าดาจ๋น เสือยินตุ๊เจ้าป้ายก้านถอยหน วิดวิ่งยนต์มากางขวางสู้ ควายจ๋นขำบนโฮงกะ ตุ๊บตับ ตุ๊บตับ อูอา อูอา เออ เสียวิดออก เออ กางโฮงมาตกอยู่กางขวางห้วยโล เต้ามันจะเอาละ มันจะสู้โล วิดวิ่งยนต์มากางขวางสู้ ก๋ำลังควายดี เสือยินอ่อนลู่ แป้ควายธนูสะต้าน เสือยินตุ๊หลวง ก๋ำลังอ่อนจั้น นอนต๋ายเหียหั้นแลนา หื้อ วะวากเลือดย้อย ก้านควายกาถา ป้อก๊าฮกมาตี๋ก๋อง เอิงฮ้องเอิ้น ตุ้ม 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 โลก ตี๋ก๋องปู๋จาก๋องหลวงนะ ตุ้ง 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 โลก ตี๋ก๋องปู๋จา เป่าก๋องฮ้องเอิ้น สัตว์ก๋องปู๋จา เสียงดังเวินเวิน คนฟั่งหกเดินต่อเต้า ติดแค่ไฟต๋าม คนเล่าซาวซาว เสือยินตุ๊เจ้าต๋ายนา เอ หัวเป๋นนักบวช มีหนวดมีต๋า ฮ้างคิงกาญา เป๋นเสือก๋านเบอร์ โอ้ ปากั๋นไปผ่อเต๊อะสู เต๊อะ ป้อก๊านั่นฆ่าตุ๊เจ้า ตุ๊เจ้าเสือยิน เต๊อะ หัวเป๋นตุ๊เจ้าหนวดยาว นี่ ตั๋วเป๋นเสือยินยาว 7 ศอก อุ้ย ขนคิงลุกฮะ ว่าตวย เล่าตวยก็ขนคิงลุก อยู่คนเดียวเหีย โอ้ สดเข้ามานี่ พุ้ ยุ่งกั๋นเนาะ ฮ้างคิงกาญา เป๋นเสือก๋านเบอร์ ยาว 3 วาป๋าย คนใดผ่อเงอ น่ากลัวแต๊เน่อผ่อซอง ปากั๋นไปไขตี้ในห้องต๊อง กะโหลกเต๋มห้องเหียหาย ดูคนตึงนั้น กะโหลงผีต๋าย แขนขาเต๋มใน เป๋นหัวพระน้อย เอ้ย ได้เล่าต๋ำนานข้าวสารข้าวซอย ขอจบบรรเทาเต้านี้ เล่าสู่กั๋นฟังก่อนแหละนายเฮย ตั๊ดโตโต เรื่องเสือยินตุ๊เจ้า พระอาจ๋ารย์เอามาเล่า เอ้า มาจุคนเฒ่า อย่าจุละอ่อนนี่ คนแต่ก่อนเปิ้นเล่าหื้อละอ่อนฟังเนาะ อี่ป้ออี่แม่นะ เฮาก็ได้ยินมานะ เฮาก็เอามาเขียนเป๋นข่าว อาตมาเลยมาเขียนเป๋นข่าว อันโล คนเฒ่าแต่ก่อนแม่อุ๊ยเปิ้นนอนมื้อคืน เฮานอนบ่หลับอย่า เตี้ยนอนดิ้นไปดิ้นมา สายก่อนไม้ก่อนมันมีพัดลมเนาะ เอาอันกาบหมากเหียโลมาวีหื้อหลานวอแวบวอแวบ โอ้ย ผัวก็ฮ้อน หลานก็ฮ้อน คนแต่ก่อนเนาะ เอามาวีจุหลานหลับ เล่าเสือยิน เล่าเป๋นอย่างเป๋นอย่างเนี่ย นิทาน ได้ยินในวัดในวา เอาไปเล่า ได้มาฟังน้ำฟังธรรม คนเฒ่าก็เอาไปเล่าหื้อลูกหื้อหลานฟัง เป๋นก๋านสอนจิตสอนใจ๋ปะโลมโดยอี่ป้ออี่แม่นี่ ก็เลยอู้ เพราะว่ายื้อมาจากเรื่องตะกี้ ตี้ใผฮู้โทรเข้ามาเถิงเสียงตุ๊เจ้าแน่นอน มีวัดอยู่ไหมครับ เนี่ย แถวตังเจ้าห่มมีวัดว่างๆ ก็เอี้ย ถ้าคนบ่ได้มันถามหาวัดแหละเนาะ ถ้าว่าเป๋นญาติเป๋นโยมเป๋นหยังนะ เปิ้นก็จะถามว่า อาจ๋ารย์อยู่วัดก่อ วันพูกจะไปหา วันฮือจะไปหา อย่างกะ อันนี้มาเซาะหาวัดอยู่ตังเพมีก่อ เนี่ย ก็เลยมาอู้ มันติดเนื่องหั้นมา อี่ป้ออี่แม่ อันนี้ตุ๊เจ้าเป๋นอวิชชา อวิชชาคือตี้พอกพูนตั๋วตน คือคนตี้บ่เคารพนักบวช บ่เคารพกำศีลกำธรรม ไปเมากับสิ่งตี้เป๋นของอบายมุข ไปเมากับสิ่งตี้เป๋นอวิชชา เมื่อเข้าตั๋ว บ่ว่าคน บ่ว่าตุ๊เจ้า บ่ว่านักบวช ตึงวันนี้ อย่างตี้หันๆ กั๋นน่ะ บางคนก็เยียะหื้อคนลุ่มหลง ทำหื้อคนเจื้อ ไปทำพิธีนั่นพิธีนี่ ก๋ายเป๋นก๋านออกข่าว เยียะหื้อ ทำหื้อเสียในสิ่งตี้บ่ควรเสียตางศาสนา นี่ เยียะหื้อเป๋นไปหลายอย่าง คนเฮา ได้ฟัง อี่ป้ออี่แม่ได้ฟัง อาจจะมีกำสอนใจ๋ ก็สอนใจ๋ก็คือเรื่องหยัง ก็คือเรื่องก๋านวางตั๋ววางต๋น ตะกี้อู้เรื่องข้าวละมาอู้เรื่องงานตุ๊เจ้า เรื่องกิ๋นข้าวมาอู้เรื่องตุ๊เจ้า ตุ๊เจ้าพระสงฆ์ ก๋านอยู่แบบปัจจุบัน ถ้าว่าจะตั๋วปีกวิเวก คือก๋านปฏิบัติเดินธุดงค์ไป ใผกำว่า อันนั้นก็ต้องป๊นจากนวกะ นวกะพูดยังต้องศึกษากับครูบาอาจ๋ารย์ เดินตาง หรือว่าจะไปธุดงค์ก็ต้องอยู่เถิง 5 พรรษาก่อน บางคนบวชมาเหมินสักหน่อยเนี่ย ตุ๊เจ้าพระนายเฮา ฮู้ เฮียนห้าม แต่มาตั้งต๋นเป๋นสิ่งตี้บ่ดีควรทำ มันก็เยียะหื้อหันนัก เนี่ย อี่ป้ออี่แม่ ก็เลยมาอ้างหื้อฟัง อันเนี่ย คนเฮาอวิชชา สิ่งต่างๆ ศาสนาคนเฮาตึงวันนี้ ตี้อยู่ได้ก็เพราะมีศรัทธา วัดอยู่ได้ก็เพราะมีศรัทธา ศรัทธาอยู่ได้ก็เพราะมีวัดมีศาสนาขัดเกลาจิตใจ๋ บางคนบ่เอาหยังเสียเลย ก้วยก็ต้องก้ำง่าม ง่ามก็ต้องก้ำก้วย สิ่งต่างๆ มันก็ย่อมเปิงปาอาศัยกั๋น วัดวาอารามก็เหมือนกั๋น วัดวาอารามก็เหมือนกั๋น เป๋นสิ่งตี้ควร เป๋นตี้สะอาด เป๋นตี้สะสางล้างซ่วย เป๋นตี้ทำเนาะ โต้ พอสะดุ้งสะเด็นเนาะ อู้เรื่องอั้นเสียเย็น เอ้า สาธุ เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า เออ ยายหยังก็เรียนเนาะ เจ้า เจ้า เออ ตักแม่นแต๊กำนี้ เออ ชัดเจนดีเน่อ เออ ชัดเจนดีเนาะ เรื่องอันตุ๊เจ้าเสียเย็นเนาะ เออ ตุ๊เจ้าเสียเย็น เป๋นอันนิทานบ่าเก่า เอามาเล่าหื้อกั๋นฟัง ต๋อนก่อนน่ะก็ ต๋อนก่อนนั่นน่ะ พระอาจ๋ารย์ว่าแม่น แม่นหมดเลย เรื่องกิ๋นข้าวนะ พระอาจ๋ารย์อู้นะ เออ แล้วคนเดี๋ยวนี้มันก็จะยุ่ง เออ อาจ๋ารย์ว่าอย่างนั้นแม่นหมดเลย แหมบ่ เออ ก๋านเตสน์ก๋านบรรยายของอาจ๋ารย์เสน่ห์กาหลงมันบ่เหมือนหมู่ อี่มันได้อู้ไปต๋ามน้ำต๋ามเนื้อ เออ เจ้า เจ้า นั่นนั่งฟังนะ โอ้ ฟังนะ พระครูว่า พระอาจ๋ารย์ว่า โอ้ มันก็ยังแม่นหมดอะเอี้ย วันนี้เข้า 2 ชั่วโมงเนาะ เอ็นดูตังหมู่ลำปางต๋อนใต้มันได้ฟังกำวันนี้นะ สาธุ แม่ก๋ำลังใจ๋เน่อ สาธุ สาธุเน่อ ยายเรือนแสนต๋อ ว้าว สุขสันต์วันปี๋ใหม่ เออ ขอให้อยู่วันนะ สุขภาพร่างกายแข็งแรง จั่งเดียวกั๋นเน่อ สาธุเน่อ สาธุเน่อ เอาก็ฝากบุญกิ๋นบุญตานเต๊อะ อี่ป้ออี่แม่เน่อ วันพูกอาตมาภาพจะไปเตสน์ตี้วัดโป่งเหนือ อำเภอแม่สวยเนาะ ตางพระอาจ๋ารย์เปิ้นก็ได้ติดต่อมา เฮาก็จะไปจ้วยเปิ้น จะสร้างนั่นสร้างนี่ อาตมาภาพนี่ไปเตสน์ไปหยังนี่ ปัจจัยส่วนตี้เปิ้นตั้งไว้ บ่เกยเอาเน่อ เอามอบเข้าวัดหมด เอาก้าน้ำมันรถเหีย ก้าอันคนขับเหียเนาะ เพราะว่าไปจ้วยเปิ้นสร้าง สาธุ เจริญพร ใหม่ท่านอาจ๋ารย์เลยเจ้า สาธุ ตังใดใจ๋แม่นเดี๋ยวก่อนเน่อ ฟังเสียงก่อน จ๋ำบ่ได้ละก่ะ ก็นั่นเนี่ย มันเมินๆ โทร นั่นน่ะ ตังใดก็แม่ ฮับฟังเอากับแม่สันทรายน้อยอะเจ้า อ๋อ สันทรายน้อยเนาะ เจ้า สาธุ ฟัง ช่วงนี้เสียงท่านอาจ๋ารย์ดีนะ เออ เสียงนี่ ว่างนี่เสียงดีเหรอ เออ น่าจะเมื่อปี๋แล้วเสียงฟึดฟาดฟึดฟาดเนาะ ปี๋นี้อันมันยังบ่มาก้ำเหรอ มันอันเป๋นไข้หวัด อันสายพันธุ์เอเป๋นแล้วนะ เป๋นต๋อน เป๋นวันเดียว เปิ้นเป๋นกั๋น 7-8 วัน อันนี้เป๋นวันเดียว ก็ตั้งแต่หั้นมาก็โล่งเหรอ โล่ง ภูมิต้านทานดีเนาะ เออ มันถ้าจะฮู้จักอะ กำนี้ ฮู้จักโลก สาธุนะโยมแม่นะ ตังสันทรายน้อยเน่อ เจ้า โชคดีปี๋ใหม่เน่อ สาธุ สาธุเน่อ อันนี้อยู่กั๋น 2 ชั่วโมงก่อนโลด สาธุ เจริญพร เจ้า สาธุเจ้า สาธุเน่อ แม่น้อม โอ้ แม่น้อม บ้านโฮ่งละปูน ตาจ๋าง โอ้ แม่น้อมตาจ๋าง สูนกั๋นหมด ได้ยินก็แต่ได้ยินอันแม่สุแก้วน่ะ เปิ้นจะเหนียวก็จังลืม เจ้า ติดๆ กั๋นนี่แหละเจ้า อ๋อ อ้อมเนาะ วันนี้เรื่องอันสยองวันนี้ วันนี้เปลี่ยนอารมณ์คนเฒ่าเนาะ เปลี่ยนอารมณ์คนเฒ่า มาอู้เรื่องอันกิ๋นข้าวมารยาท แล้วก็มาอู้เรื่องอัน เสียเรื่องอันผีไปเหีย สาธุ สาธุ โยมแม่เน่อ เนาะ ตลกดีจ้ะ เออ ตะกี้นะ ตะกี้นั่น ตลก เดี๋ยวก็มาอันสยองแหม ว่าไปต๋ามเหตุต๋ามก๋ารณ์นะแม่เนาะ สาธุเน่อ เจ้า สาธุเจ้า มันก็ย่อมมีของอี่ป้ออี่แม่นะ เปลี่ยนอารมณ์ธรรมะ ลางเตื้อก็ฟังครูบาอาจ๋ารย์บรรยายหลายต๋น ลางเตื้อก็เปิ้นก็อู้เรื่องซ้ำกั๋นไปซ้ำกั๋นมา แต่ก็เทคนิคก๋านบรรยายหรือหื้อความฮู้มันก็แตกต่างกั๋นไป เหมือนกับเรื่องศีล ป๋าอาก๋ามุสุ มีฐานอย่างกั๋นหมด แต่ครูบาอาจ๋ารย์บางรูปบางองค์เปิ้นก็มีเทคนิคเยียะหื้อเฮาฟังแล้วก็ลื่นหู ฟังแล้วสบายใจ๋ ฟังแล้วก็จ๋ำ บางรูปบางต๋นเปิ้นก็เอาเนื้อๆ หื้อเลย เปิ้นเอามาแวะเล่นเนี่ย อย่างอาตมาภาพนี่ก็เอามาใส่ประกอบตวยอะหยังตวยนะ อย่างกี้อู้มารยาทเรื่องก๋านกิ๋นข้าว มันก็ย่อมมีมารยาทเรื่องก๋านกิ๋นข้าว คนเฮาในก๋านอยู่ในสังคมเนี่ย สังคมปัจจุบัน สังคมอะหยังต่างๆ ตี้ว่าไปตะกี้เนี่ย มันเยียะหื้อคนเฮาติดโล ติดอยู่ในวัตถุ ติดอยู่ในสิ่งตี้ความหรูหรา มีแล้วก็อยากจะมีแหม เหมือนกับตี้อู้ตะวา ตะวาก็เข้าเหมือนกั๋น เรื่องโลภะ โทสะ โมหะ สิ่งต่างๆ มันก็ย่อมจะเป๋นไป คนเฮาจะหื้อคนเฮาอยู่ในสภาพเหมือนเดิม หรือว่าในจิตใจ๋เหมือนเดิม มันก็เป๋นไปได้ยาก เพราะอะหยัง มีสิ่งหล่อแหลม สิ่งหล่อแหลมน่ะคืออะหยัง ทุกอย่างในสังคมมันเปลี่ยนไป สมัยก่อนเฮาบ่มีโล เทคโนโลยีจะอี้ คนเฒ่าคนแก่ อยู่กับบ้านกับจองเฮีย ตึกสวนกับไปโต้ง ไปโต้งกับไปไฮ่ โล มันก็อันเดียวกั๋นกับพระอาจ๋ารย์แม่เนาะ มันก็ไปสวนไปโต้งไปไฮ่ ก็เวียนไปเวียนมา ลูกค่ำมาก็เข้าบ้านเข้าจอง ค่ำมาก็เข้ามาตี้พักพาอาศัยเฮีย เหมือนกับนกน้อยมันแป๋งฮังนอนไว้ ถ้าเฒ่าแก่แลหม่นไปก็เสี้ยงกั๋นไปเป๋นรุ่นเป๋นรุ่นไป ลูกเต้าเหล่าหลานก็ขึ้นมา แต่ปัจจุบันสังคมมันเปลี่ยนไป เปลี่ยนไป สังคมมันชี้นำ ทำให้คนเฮาติดอยู่ในลูปหมู่นี้ ติดอยู่ในลูปแห่งก๋านต้องกิ๋น ต้องใจ๊ ต้องทำในสิ่งตี้ฟุ่มเฟือย เพราะว่าเฮาใช้เลียนแบบกั๋นไปหมด เปิ้นมีก็ใค่มี เปิ้นอันได้ก็ใค่ได้ ทำในสิ่งตี้เนี่ย คนเฮา จิตใจ๋คนเฮาติดอยู่ในข้องแวะกับสิ่งหมู่นี้ จิตใจ๋คนเฮาก็เลยเป๋นไปได้ยากในก๋านจะประคองจิตใจ๋ เพราะว่ายังมีสิ่งหล่อแหลม คือคนเฮาเข้ามาสู่แห่งความเป๋นความบ่ปกติละ บ่ปกติคือปกติชีวิตตี้เกยเยียะตี้ผ่านมา แต่ก่อนตื่นมา มันจะได้กิ๋นแล้ว ชงกาแฟกุกกิกกุกกิกนี่แหม มาชงโอวัลตินแหม ตื่นมาแต่เมื่อก่อนเขายังนั่งหน้าแปรงฟันกั๋นเหีย เขามานั่งหิงฟงหิงไฟเหีย หน้าหนาว เผาข้าวหลามกั๋นกระตึกแงกต๋อนนั้นละ เซาะไปหาปูหาป๋าได้มานักมาหลายก็มาตากแห้งตากแหล่ แบตากไว้เหีย เอาไว้กิ๋นเผื่อเมิน นี่ มันก็เป๋นจาอั้นไป แล้วบ่าเดี่ยวนี้ทุกอย่างมันก็ต้องเป๋นไปต๋ามสภาพ ตื่นมาเจ๊าก็เซาะหาละ อาหารเสริม โอวัลติน ไมโล กาแฟ นมข้น เนี่ย กิ๋นละนึ่ง มื้อนึ่งกิ๋นข้าวหอมแล้ว นี่ น้องพ่องก็ว่า เออ กิ๋นนี่แล้ว กิ๋นข้าว เดี๋ยวขวายมา มันอยากก็กิ๋นหื้อมันเป๋นสองคาบสามคาบ มันก็เยียะคนเฮาอยู่ในสังคมตี้ว่าต้องเยียะหื้อเกิดความตี้ต้องก๋านเข้ามา หรือว่าเข้ามารวบ เข้ามาอยู่ เข้ามาเป๋นอาณาเขต อาณาของตั๋ว เพื่อจะหื้อมีเหมือนเปิ้น นี่ เปิ้นมีบ้าน เฮาก็มีบ้าน เปิ้นมีรถ เฮาก็มีรถ ใค่ได้ จิตใจ๋บ่มั่นคง จิตใจ๋บ่ปกติ เนี่ยคือต๋นตั๋วเฮา ตี้ว่าสังคมมันเปลี่ยนไปต๋ามสภาพ อี่ป้ออี่แม่เนาะ ได้เล่าได้ว่ามา 2 ชั่วโมงตวยกั๋นเนาะ เวลาได้พัก จากนี้ไปก็จะไปอาบน้ำอาบหนองก้า อะหยังก้าเนาะ อี่ป้ออี่แม่ คนตี้ฟังรายก๋านก็จะต่อจากนี้กับพระอาจ๋ารย์รูปใดหมดเนาะ ครูบาอาจ๋ารย์รูปใดหมดจะเข้าต่อจากนี้ ตี้อี่ป้ออี่แม่เข้าไป เข้าไปฟัง ตั้งใจ๋ฟัง เฮาก็ตังเขื่อนลำปางสายใต้ก็คงแหมบ่ได้หมดเนาะ ตังพระอาจ๋ารย์มหาสมชาติ เปิ้นฮ้องว่าตั้งสถานีหื้อเสร็จเนาะ ก็จะได้ฟังกั๋น คนเฒ่าก็รอแงะรอแงน คนเฒ่าก็ตั้งหน้าตั้งต๋ารอฟังกั๋น น่าดีเอ็นดู ป้อน แต่ว่ายายอะหยังลูก ฮังชัดมันน่ะ เปิ้นก็มา หื้อลูกเปิ้นมาส่ง โอ้ ไปอู้กั๋น คนเฒ่าไปอู้กั๋น พ่องตี้เปิ้นก๊าขายได้เปิ้นก็อู้กั๋นเนาะ โอ้ ง่อมขนาดนัก บ่ได้ยินเยียะจะใดเหีย หมู่เฮา เดี๋ยวธรรมะหายไปหมด ตั๋วฟังก็คลื่นเจียงใหม่ ก็รอปู๊น 2 ทุ่มปู๊น เปิ้นจะคลื่นใหญ่ๆ เปิ้นจะเกาะไป ถ้าเปิ้นบ่เกาะไป เฮาก็บ่ได้ฟังเยียะ มันก็จะเป๋นจาอั้น คนเฮามันจะว่าติดหยัง ไอ้พวกนี้มา ฟังแล้วมันสบายใจ๋อะ เฮาจะไปฟังข่าวก๋านบ้านก๋านเมือง ข่าวสู้ข่าวรบกั๋น มันก็เยียะหื้อจิตใจ๋คนเฮาห่อเหี่ยว หรือจิตใจ๋คนเฮาบ่ปกติ เยียะหื้อเฮาม่วนอกม่วนใจ๋ เนี่ยเป๋นสิ่งตี้หื้อหันกั๋นนัก สาธุ เจริญพร สาธุ ตางใดจ๊ะ ก็นึกว่าโยมก่ำลังเข้ารายก๋าน เป๋นพัสดุกะ ครับผม โอเคเน่อ กำเดียวจะออกรายก๋านนี่พอดี กำเดียว อยู่ไหนเดี๋ยวนี้ ผมอยู่บ้านลาวินเนี่ย อ๋อ ออกกำเดียวเน่อ คันใดหั้นก็ได้ เดี๋ยวผมไปเอา เออ มันออกห้องบ่ได้เนี่ย ก็เพราะจัดรายก๋านอยู่ นี่กั๋นเน่อ กำเดียว ครับ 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 ก็ว่าญาติโยมเปิ้นโทรเข้ามา เอ้า อี่ป้ออี่แม่เนาะ เป๋นหยังออกก่อนไปประมาณ 3 นาทีเนาะ อี่ป้ออี่แม่เนาะ เพราะมีก๋านนะเนาะ เดี๋ยวหาว่ามาก็ต้องจ่ายตังค์เปิ้น เดี๋ยวมันก็จะขาด นี่เปิ้นก็ละอ่อนเขาก็จะเดือดร้อนนะเนาะ อ๋อ อี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลา เพราะว่ามีเหตุจ๋ำเป๋นแค่ 2 นาทีเนาะ ลาจากกั๋นไป ค่ำคืนนี้นอนดีฝันดีเน่อ วันพูกไปปะกั๋นตี้แม่สวยโป่งเหนือเน่อ อี่ป้ออี่แม่คนฟังรายก๋านเน่อ